హరే కృష్ణ. నిన్నటి అధ్యాయంలో చెప్పుకున్నాం మనం ఆఖరి శ్లోకంలో ఇది గుహ్యతమం శాస్త్రం ఇదముక్తం మయా నఘ ఏతద్బుద్ధ్యా బుద్ధిమాన్ స్యాత్ కృతకృత్యస్య భారత. ఓ భరతవంశ కుమార, వేద గ్రంథాల్లో ఇది మిక్కిలి రహస్యమైన భాగం, అంటే చాలా గుహ్యమైన భాగం. దీన్ని నేను ఇప్పుడు వెల్లడించాను, మొత్తం కూడా చెప్పేశాను. దీన్ని అర్థం చేసుకున్నవాడు బుద్ధిమంతుడు, అతని ప్రయత్నాలు పరిపూర్ణంగా అవుతాయి, విజయం పొందుతారు. ఎవరైతే ఈ విషయాన్ని గురించి తెలుసుకుంటారో వాళ్ళు విజయాన్ని పొందుతారు అని చెప్పారు. ఇదేంటంటే ఆ గుహ్యమైన విషయం ఏంటి? జీవాత్మ కన్నా కూడా అక్షరుడైన జీవాత్మ కన్నా కూడా అక్షరుడైన బ్రహ్మ శ్రేష్టం. బ్రహ్మ కన్నా కూడా పరమాత్మ శ్రేష్టం. పరమాత్మ కన్నా కూడా భగవాన్ శ్రేష్టము. అంటే ఆ భగవానుడు సాక్షాత్తు శ్రీకృష్ణ భగవానుడే. ఈ విషయం ఎవరైతే తెలుసుకుంటారో ఎవరైతే తెలుసుకున్న వాళ్ళు ఏం చేస్తారు? పూర్తిగా వాళ్ళు సరెండర్ అయిపోతారు, శరణాగతి పొందుతారు. ఆ శరణాగతి పొంది ఉత్తమ భక్తులైతారు. శుద్ధ భక్తులుగా మారిపోయి శరణాగతి పొంది ఉత్తమ భక్తులుగా మారిపోయి ఆ భగవంతుడి సేవ చేయటం ద్వారా భగవంతుడిని తృప్తిపరిచి ఆ భగవంతుడి సేవలో నియుక్తులైతారు అనమాట. ఆ విషయాన్ని మనం నిన్నటి అధ్యాయంలో చెప్పుకున్నాం. ఇప్పుడు ఈరోజు అధ్యాయం షోడశాధ్యాయం. ఈ షోడశాధ్యాయంలో మనము మంగళాచరణం చేసిన తర్వాత చెప్పుకున్నాం. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురున్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సాగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సాగణ లలితా శ్రీ విశాఖాన్వితాంశ్చ. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगे राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. नमो ॐ विष्णुपदाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिन्येति नामिने. नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम
రామ రామ హరే హరే. హరే కృష్ణ. ఈ అధ్యాయం పేరు ఏంటంటే దైవీ సంపద్ విభాగ యోగం. ఈ అధ్యాయం పేరు. ఈ అధ్యాయంలో మనము శాస్త్ర నియమాలు పాటించు యుద్ధం చెయ్యి అని చెప్పినని భగవంతుడు చెప్తున్నారు. తర్వాత దైవీ సంపద పెంచుకో 1 నుంచి 3వ శ్లోకం వరకు దైవీ సంపద పెంచుకోమని చెప్పారు. తర్వాత దైవీ సంపద అంటే ఏంటి కూడా చెప్పారు. ఆశ్రీ స్వభావాన్ని విడిచిపెట్టు. ఆశ్రీ సంపద అంటే ఏంటి కూడా మనకి ఈ అధ్యాయంలో చెప్పుకుంటాము. నరకాన్ని నివారే అంటే ఆ దైవీ సంపద పెంచుకోవడం ద్వారా మనకి నరకాన్ని నరక ద్వారాలు, నరకంలోకి వెళ్లకుండా మనము తప్పించుకోగలుగుతాం. నరకానికి 3 ద్వారాలు. అవేంటంటే కామము, లోభము, క్రోధము. ఈ 3 ద్వారాలు. అంటే ఆ 3 ద్వారా మనిషి నరకంలో పడిపోతాడనమాట. శాస్త్రాన్ని విడిచిపెట్టవాకు, నిత్యం శాస్త్రబద్ధుడివై నడుచుకో, శాస్త్రాన్ని ప్రమాణంగా స్వీకరించు. దాన్నే ప్రమాణంగా స్వీకరించి శాస్త్రాల్లో ఏదైతే చెప్పారో దాని ప్రకారంగా నడుచుకోమని చెప్పి ఈ అధ్యాయంలో మనకి చెప్తున్నారు అనమాట. దైవీ స్వభావం అంటే మంచి లక్షణాలు, నడవడిక కలిగి ఉండటం. ఆశ్రీ స్వభావం అంటేనేమో అన్నీ మనకి శాస్త్రానికి శాస్త్రరహితంగా ఏవైతే ఉంటాయో ఆ లక్షణాలన్నీ కూడా ఆశ్రీ లక్షణాలు. శాస్త్ర నియమాల్ని పాటించు, యుద్ధం చేయమని చెప్పినని ఈ అధ్యాయంలో మనకి చెప్పారు. ఇప్పుడు మనం ఓం శ్రీ పరమాత్మనే నమః. అథ షోడశాధ్యాయః దైవాసుర సంపద్విభాగ యోగః. శ్రీ భగవానువాచ అభయం సత్వ సంశుద్ధిః జ్ఞానయోగ వ్యవస్థితిః దానందమస్య యజ్ఞస్య స్వాధ్యాయస్తపాద్యవం అహింసా సత్యమక్రోధః త్యాగ శాంతిరపైశునం దయా భూతేష్వలోలుత్వం ఆర్దవం హ్రీరచాపలం తేజక్షమా ధృతి శౌచం అద్రోహో నాతిమానిత భవంతి సంపదం దైవీం అభిజాతస్య పారత. కృష్ణ భగవానుడు చెప్తున్నారు, ఓ భరతవంశీడా, నిర్భయత్వము, చిత్తశుద్ధి, ఆధ్యాత్మిక జ్ఞాన సాధనము, మళ్ళా దానము, ఇంద్రియ నిగ్రహము, యజ్ఞాచరణము, వేద పఠనము, తపస్సు, సరళ స్వభావము, అహింస, సత్యము, కోపం లేకపోవటం, త్యాగం, శాంతి, చాడీలు చెప్పకుండా ఉండటం, సకల జీవుల పట్ల దయ, సుఖాలు వాంఛించకపోవటం, మృదుత్వము, లోక విరుద్ధమైన మరియు శాస్త్ర విరుద్ధమైన కర్మాచరణం యందు సిగ్గు కలిగి ఉండుట, దృఢ నిశ్చయము, తేజస్సు, ఓర్పు, ధైర్యము, శుచిత్వము, ద్రోహము చేయకపోవడం, గౌరవ వాంఛ లేకపోవడం దైవీ సంపద కలిగిన వారి లక్షణాలు. ఇవన్నీ కూడా కలిగి ఉండాలన్నమాట. ఇవన్నీ కలిగి ఉండటం దైవీ సంపద కలిగినటువంటి వాళ్ళ లక్షణాలు అని చెప్తున్నారు ఇక్కడ. అంటే అభయం, సత్వ సంశుద్ధి, జ్ఞానయోగ వ్యవస్థితి. అభయం, సత్వ సంశుద్ధి, జ్ఞానయోగ వ్యవస్థితి. అభయం అంటే ఏంటి? భయరాహిత్యం. ఈ 3 కూడా సన్యాసి యొక్క లక్షణాలు. అంటే ఏంటంటే సన్యాసి అంటే ఏంటి? ఒక సన్యాసి తప్పకుండా కలిగి ఉంటారనమాట ఈ లక్షణాలని. అభయం అంటే భయరాహిత్యం, భయం ఉండదు వాళ్ళకి. పూర్తిగా సరెండర్ అయిపోతారు భగవంతుడికి, పూర్తిగా సరెండర్ అయిపోతారు. భగవంతుడి మీదే ఆధారపడి ఉంటారనమాట వాళ్ళు. ఇంకా వేరే వాళ్ళు ఏది ఆలోచించరు. తర్వాత ఇవి సన్యాసికి ఉండవలసిన ముఖ్య లక్షణం అన్నమాట అభయం. సత్వ సంశుద్ధి, మనస్సును రజోతమ గుణాలు లేకుండా సత్వగుణంలో ఉంచుకోవడం. తర్వాత మనస్సు నిర్మలంగా ఉంచుకొనుట. చాలా కఠినమైన నియమాలు ఉంటాయి, అవి పాటించాలి. తర్వాత
ఇప్పుడు మనకి అభయం అంటే ఏంటంటే మనం శాస్త్ర ధర్మాల ప్రకారంగా నడుచుకుంటూ ఆ ధర్మం ప్రకారంగా నడుచుకుంటూ ధర్మం ప్రకారంగా ఏదైతే కర్మలు చేస్తామో ఆ కర్మల ఫలితాన్ని భగవంతుడికి సమర్పించటం. భగవంతుడికి ఫలితం ఆశించకుండా మనం ఆ భగవంతుడికి సమర్పించేసేయాలి. ఆ సమర్పించటాన్ని అభయం అంటారు. తర్వాత సత్వ సంశుద్ధి. సత్వ సంశుద్ధి అంటే మన మనస వాచ కర్మణ మనము రజోగుణం తమో గుణం లేకుండా మనము ఉండటం అన్నమాట. రజోగుణము తమో గుణము లేకుండా ధర్మాన్ని పాటిస్తూ దుఃఖం భరిస్తూ, అంటే దుఃఖం కలుగుతూ ఉంటుంది, ద్వంద్వాలు కలుగుతాయి, దుఃఖం కలుగుతుంది, సుఖ దుఃఖాలు ఉంటాయి, మానావమానాలు ఉంటాయి. ఇవన్నీ రజోగుణానికి సంబంధించినవి. ఈ ఈ రజోగుణం ఈ రజోగుణం వచ్చినప్పటికీ కూడా దాని పట్ల వచ్చిన ఫలితం అంటే మనం కొంత పని చేస్తాం కదా, కర్మలు చేస్తాం కదా, కర్మల వల్ల వచ్చినటువంటి ఫలితాన్ని భగవంతుడికి సమర్పించటం అన్నమాట. మానసిక కాయక క్లేశాలు వస్తే కర్మని త్యాగం చేస్తే రాజసిక త్యాగం అంటారు. అంటే ఏంటంటే మనకి ఏదన్నా కష్టం వస్తుంది, ఆ కష్టం వచ్చినప్పుడు వదిలేసి వెళ్ళిపోతాం, ఇల్లు వదిలేసి వెళ్ళిపోతాము, అది పని చెయ్యం, ఇంకా అది చేయకుండా ఆ బాధ్యతను నిర్వహించాం అన్నమాట. కానీ ఆ బాధ్యతను నిర్వహించాలి. ఆ నిర్వహించటాన్ని రజోగుణ త్యాగం అంటారు. అది వచ్చినందువల్ల దుఃఖానికి లోనైతూ ఉంటారు. ఆ దుఃఖానికి లోను కాకుండా ద్వంద్వాతీతులుగా ఉండటము తామసిక త్యాగం అంటారు. అట్లా ఆ 3 రకాలు కూడా కలిసి ఉండాలి, 3 రకాలుగా కూడా ఉండాలి. అంటే ఏంటంటే సత్వ సంశుద్ధి, మనస్సు రజోత్తమ గుణాలు లేకుండా సత్వగుణంలో ఉంచుకోవడం, మనస్సు నిర్మలంగా ఉంచుకొని చాలా కఠినమైన నియమాలు కూడా పాటించాలి ఆ మనసు నిర్మలంగా ఉంచుకోవటానికి. జ్ఞానయోగ వ్యవస్థితి, ఆధ్యాత్మిక జ్ఞానానికి సంబంధించిన పద్ధతులను తెలుసుకొని ఉండుట, వేద వాంగ్మయంను తెలుసుకొని ఉండటం, గృహస్థుకు జ్ఞానం ఇచ్చేందుకు సన్యాసి ఆ జ్ఞానం మొత్తం కూడా వాళ్ళకు ఉండాలి. ఆ సన్యాసికి మొత్తం శాస్త్రాధ్యయనం చేసి వాళ్ళు ఆ గృహస్థులకి చెప్తూ ఉండాలి. అలా ఇప్పుడు సుఖదేవ్ గోస్వామి ఆయన వెళ్తూ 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 దారిలో ఆగేవాళ్ళుట, ఇళ్ళ దగ్గర ఆగినప్పుడు ఆ గృహస్థుకి జ్ఞానం ఇచ్చేవాళ్ళుట, చెప్పి తర్వాత అక్కడి నుంచి వెళ్ళిపోతూ ఉండేవాళ్ళు. భిక్షాటం చేస్తారనమాట. గృహస్థుకు జ్ఞానం ఇచ్చేందుకు సన్యాసి భిక్షాటం, ఒక చోట ఉండరు వాళ్ళు, సన్యాసులు అన్ని చోట్ల తిరుగుతూ ఉంటారు. సన్యాస దీక్ష తీసుకున్న వాళ్ళు ప్రతి ప్లేస్కి వెళ్తూ ఉంటారు. అన్ని ప్లేసెస్లో కూడా వాళ్ళు చెప్తూ ఉంటారు. ఈ జ్ఞానాన్ని ఇస్తూ గృహస్థుల్ని సక్రమమైన మార్గంలో నడిచేందుకు వీలుగా వాళ్ళని ఇది మంచి, ఇది చెడు, ఇది ధర్మం, ఇది అధర్మం, ఈ ధర్మం ప్రకారంగా నడుచుకోవాలని శాస్త్రాల్లో ఏదైతే ఉందో ఆ శాస్త్రాధ్యయనం చేసి ఉంటారు కాబట్టి ఆ శాస్త్రాన్ని అంతా కూడా చెప్పడము ఇదంతా కూడా వాళ్ళు చేస్తూ ఉంటారు. గృహస్థుల్ని వాళ్ళలో ఉన్నటువంటి అవిద్యను తొలగించే ప్రయత్నం చేస్తూ ఉంటారన్నమాట వాళ్ళు. జ్ఞానయోగ వ్యవస్థితి. తర్వాత గృహస్థులు ఏంటంటే దానము, ధర్మము, యజ్ఞము. ఇది గృహస్థు యొక్క లక్షణాలు. దానం చేయటం. తర్వాత దమం అంటే ఇది ఇంద్రియ నిగ్రహాన్ని కలిగి ఉండటం. తర్వాత యజ్ఞాలు, సంకీర్తన యజ్ఞం చేయటం. ఇవి ఒక సన్యాసికి కూడా ఉండాలి, దానం కాదు. దమము ఇంద్రియ నిగ్రహం కలిగి ఉంటారు వాళ్ళు. యజ్ఞాచరణం అంటే సంకీర్తన యజ్ఞం చేయాలి. మనకి ఇప్పుడు ప్రిస్క్రైబ్డ్ ఏదంటే కలియుగంలో సంకీర్తన యజ్ఞం. ఇప్పుడు మనకి చైతన్య మహాప్రభువు ఆయన వెళ్తూ జార్ఖండ్ అడవుల్లో వెళ్తూ ఉండేవారట. ఆ వెళ్తూ సంకీర్తన చేస్తూ వెళ్తూ ఉంటే సత్వగుణంలో చుట్టూ ఉన్నటువంటి ఆ క్రూర మృగాలు కూడా
డ్యాన్స్ చేసేవిట. ఆయన చేస్తూ ఉంటే కదా, ఆయన చెప్తూ సంకీర్తన చేస్తూ వెళ్తూ ఉంటే అంత సత్వగుణంలోకి వచ్చేసేవి అవి కూడా. వచ్చి ఆయన వెంబడి తిరిగేవి అనమాట, వెంబడే వెళ్ళేవి అవి కూడా డ్యాన్స్ చేస్తూ. అట్లా ఇప్పుడు దానం ఉండాలి, దమ ఉండాలి, యజ్ఞాచరణ ఉండాలి. స్వాధ్యాయ తప ఆర్జవం. స్వాధ్యాయం, పుణ్యక్షేత్రాలకు వెళ్ళి తమ జీవనం పరిపూర్ణం చేసుకుని భార్యాభర్తలు ఒక గృహస్థుగా మారుతారు కదా. మారిన తర్వాత వాళ్ళు పుణ్యక్షేత్రాలకు కూడా ఇద్దరు కలిసి వెళుతూ వాళ్ళు భగవంతుడిని ధ్యానించుకోవాలన్నమాట. స్వాధ్యాయం చేయటం అంటే తప ఆర్జవం, తపస్సు. తపస్సు అంటే వాళ్ళు ఒక పద్ధతిగా ఉండటం అన్నమాట తపస్సు. శారీరక తపస్సు, మానసిక తపస్సు. అంటే అవన్నీ కూడా శుద్ధిగా ఉంచుకోవటం, శుద్ధిగా చేయటం అన్నమాట. అలా ఆ యాత్రలు కూడా చేస్తూ ఉండాలి. అహింస, సత్యమ, క్రోధ, త్యాగ, శాంతిరపైసనం. తర్వాత తపస్సు అంటే శారీరక, మానసిక, వాచిక. శారీరకంగా శుభ్రంగా ఉండాలి, బయట శరీరంతో శుభ్రంగా ఉండాలి. మానసికంగా లోపల కూడా శుభ్రంగా ఉండాలి, శుచిగా ఉండాలి. తర్వాత వాచక, నోరు మాట్లాడేది కూడా కరెక్ట్గా, మనం తప్పు మాటలు మాట్లాడకూడదు, ఎదుటి వాళ్ళని బాధ పెట్టేట్టుగా మాట్లాడకూడదు. అట్లా తర్వాత ఆర్జవం, సరళత్వం అన్నమాట. ఆర్జవం అంటే సరళంగా ఉండటం. తర్వాత త్రికరణ శుద్ధి కలిగి ఉండటం. మనస, వాచ, కర్మణ, త్రికరణ శుద్ధి, మూడింటిలో కూడా శుద్ధి కలిగి ఉండటం. తర్వాత 26 లక్షణాలు, ఇవన్నీ కూడా మనకి తెలియజేశారు. అహింస, హింస చేయకుండా ఉండటం, జీవులన్నీ హింస చేయకుండా ఉండటం. సత్యమ, క్రోధ, హింస చేయకుండా ఉండటము, మనోనిగ్రహాన్ని కలిగి ఉండటము, యజ్ఞాన్ని చేయటము, స్వాధ్యాయం చేయటము, తపస్సు, ఆర్జవం, సరళత్వం కలిగి ఉండటం, హింస లేకుండా ఉండటం. తర్వాత సత్యాన్ని పలకాలి. అక్రోధ, కోపం లేకుండా ఉండటం. త్యాగ, దాన్ని విడిచిపెట్టేందుకు వాళ్ళు రెడీగా ఉండాలి. తర్వాత శాంతి, వాళ్ళు కూల్గా ఉండాలన్నమాట. అపైసనం, ఇతరుల దోషాలను ఎనకుండుట. వీళ్ళ మీద వాళ్ళు అట్లా, వీళ్ళు ఇట్లా, అందరి మీద సాడీలు చెప్పటము, మాట్లాడటం, ఇవన్నీ కూడా చేయకూడదు. దయ, కరుణ, భూతేషు, అన్ని జీవుల యందు అత్యాహార ప్రయాసస్య, మనకి చెప్తారు కదా. అన్ని జీవుల యందు కూడా దయ కలిగి ఉండాలి. అలౌలుప్యం, లోభం లేకుండా ఉండుట, లోభం. తర్వాత మార్దవం, మృదుత్వంగా ఉండటం. సిగ్గుగా ఉండటం. తర్వాత వినమ్రత అంటే ఒక పొద్దికగా ఉండటం. హ్రీర చాపలం, హ్రీ అంటే సిగ్గు, వినమ్రత. తర్వాత అచాపలం అంటే దృఢ నిశ్చయాన్ని కలిగి ఉండటం. తర్వాత తేజస్సు, క్షమించుట. ధృతి, ధైర్యము. శౌచం అంటే శుచిత్వం, శుభ్రంగా ఉండటం. తర్వాత అద్రోహ, అసూయ లేకుండా ఉండుట. తర్వాత నా అతిమానిత, గౌరవం కోరకుండుట. ఎక్కడికి వెళ్ళినా సరే ఆ గౌరవం కావాలని, వాళ్ళు ఇచ్చేయలేదు, వీళ్ళు ఇచ్చేయలేదని చెప్పి గౌరవం కోరుకోకూడదు. మనం గౌరవం కోరుకోకుండా ఉండాలిట. తర్వాత భవంతి అగుచున్నవి. సంపద అంటే గుణ సంపదను. దైవీం, దివ్య ప్రకృతికి సంబంధించిన. అభిజాతస్య, కలిగి, పుట్టిన వానికి అంటే ఇలాంటి లక్షణాలు కలిగి ఉన్న వాళ్ళు దైవీ సంపద కలిగినటువంటి వాళ్ళు అని చెప్పినని భగవంతుడు చెప్తున్నారు అర్జునుడికి. ఓ భారత అని చెప్పడం జరిగింది. ఇవన్నీ కూడా మనకి చెప్పారు.
వేదాధ్యయనం చేయటము, స్వాధ్యాయం అంటే వేదాధ్యయనం చేయటము, మళ్ళా తర్వాత మనస వాచ కర్మణ శుభ్రంగా ఉండటము, ఎదుటి వాళ్ళని హింసించటం అవన్నీ లేకుండా ఉండటము, అహింస హింస చేయకుండా ఉండటము, ఇవన్నీ కూడా మనకి దైవీ లక్షణాలు పెంపొందించుకోవటం కోసంగా సత్వగుణంలోకి అభివృద్ధి చెందుతుంది అనమాట. దైవీ లక్షణాలు పెంచుకోవటం ద్వారా సత్వగుణం పెరుగుతుంది. ఆ సత్వగుణం బాగా అభివృద్ధి చెందితేనే ఈ దైవీ లక్షణాలు రెండు సంబంధం ఉంటుంది రెండింటికి కూడా. ఆ సత్వగుణం ఉన్న వాళ్ళే ఇవన్నీ కూడా పాటించగలుగుతారు. సత్వగుణంలో ఉంటేనే మనం భగవంతుడిని కూడా శుద్ధ భక్తులుగా మారగలుగుతాం. సత్వగుణంలో ఉన్నప్పుడే మనకి భగవంతుడిని కూడా మనము తృప్తిపరచగలుగుతాం. ఆ భగవంతుడి ఆనందాన్ని కోరుకోగలుగుతాం, లేకపోతే కోరుకోలేము. భగవంతుడు ఆనందపడాలి, భగవంతుడి ఆనందమే మన ఆనందంగా చూసుకోవాలి. అది దైవీ సంపద. ఆ దైవీ సంపదను ప్రతి వ్యక్తి కూడా పెంచుకునే ప్రయత్నం చేయాలి. అంటే వీళ్ళు వర్ణాశ్రమ వ్యవస్థను కూడా పాటించాలి అని చెప్తున్నారు ప్రభుపాదులు వారు. ఆ వర్ణాశ్రమ వ్యవస్థ ద్వారా వాళ్ళు దైవీ సంపదని పెంచుకోవచ్చు. బ్రహ్మచర్యం, వానప్రస్థం, గృహస్థ, సన్యాస. బ్రహ్మచర్యం, గృహస్థాశ్రమం, వానప్రస్థం, సన్యాసం, ఈ 4 ఆశ్రమాలు కూడా వాళ్ళు అనుసరించాలి. దంభోదర్పో అభిమానశ్చ క్రోధః పారుష్యమేవ చ అజ్ఞానం చాభిజాతస్య పార్థ సంపదమాసురీం. ఓ పార్థ, గర్వము, పొగరు, దురహంకారము, క్రోధము, మొరటుతనము, అజ్ఞానము అనేవి ఆసురీ స్వభావం గలవారి లక్షణాలు. గర్వం, ఇప్పుడు చూడండి, నన్ను మించిన వాడు లేడు అని చెప్పిననే గర్వంతో ఈ కాళీయుడు అక్కడ మడుగులో వచ్చి ఆ మడుగు దగ్గరికి ఏ పక్షి దాని మీద నుంచి ఎగిరినా కూడా చచ్చిపోయి పడిపోయేదిట. అంటే అంత విషజ్వాలలు కక్కేశాడు. అక్కడంతా కూడా విషపూరితం అయిపోయింది వాతావరణం అంతా కూడా. అంటే మొత్తం ఎదుటి వాళ్ళకి ఏంటి అన్నది ఆలోచించకుండా వాళ్ళ కోసం స్వార్థంగా ప్రవర్తిస్తూ వాళ్ళని వాళ్ళు చేసుకోవటం కోసంగా పూర్తిగా హింసకి పాల్పడటం అన్నమాట. ఇది గర్వంతో ఉండటం. ఎదుటివాడి బాధను కూడా గమనించరు వీళ్ళు. నన్ను మించిన వాడు లేడు అనే దీంట్లో ఉంటారు. పొగరుతో ఉంటారు. తర్వాత దురహంకారం, నన్ను మించిన వాడు లేడనుకోవటం. క్రోధం, కోపం ఉంటుంది. మొరటతనం ఉంటుంది. తర్వాత అజ్ఞానం. ఇవన్నీ ఈ లక్షణాలన్నీ ఏంటంటే జ్ఞానం లేనందువల్ల కలిగేటువంటి లక్షణాలు. ఇవి ఆశ్రయ స్వభావం కలవారి లక్షణాలు అనమాట. ఈ నన్ను మించిన వాడు లేడు అని చెప్పనని ఈ కాళీయుడు అనుకున్నాడు, కంసుడు కూడా అనుకున్నాడు. అలా అనుకున్న వాళ్ళందరినీ కూడా భగవంతుడు చూడండి, పరిత్రాణాయ సాధునాం వినాశాయ చ దుష్కృతాం ధర్మ సంస్థాపనార్థాయ సంభవం యుగే యుగే. ప్రతి యుగంలో కూడా వస్తాను నేను. ఎక్కడైతే ధర్మం పాటించబడట్లేదో ఆ సమయంలో ఎప్పుడైతే సాధువులు కష్టపడుతూ ఉన్నారో వాళ్ళని రక్షించడం కోసంగా నేను వస్తాను. పరిత్రాణాయ సాధునాం వినాశాయ చ దుష్కృతులందరినీ కూడా నశింపజేయటం కోసంగా నేను వస్తాను అని చెప్పి నన్ను భగవంతుడు చెప్పారు. అలాగే భగవంతుడు డైరెక్ట్గా రావటం జరిగింది. ఇక్కడ కాళీయుడిని సంహరించలేదు, సంహరించే అంత ఇది చేశారనమాట. మొత్తం విషం అంతా కూడా కక్కేశాడు కాళీయుడు. కక్కేసి ఇంక చచ్చిపోతాడు అనే సమయంలో అక్కడ ఆయన భార్యలు వాళ్ళందరూ కూడా వచ్చి కృష్ణ భగవానుని ప్రార్థిస్తారు. ప్రార్థించేటప్పటికి ఇంకప్పుడు వాళ్ళందరినీ క్షమించి ఈ మడుగులో ఉండొద్దు, మీరు ఇక్కడి నుంచి దూరంగా వెళ్ళిపోమంటారనమాట. అప్పుడు అక్కడి నుంచి వాళ్ళు, నా పాదాలు పడ్డాయి కాబట్టి మీ గరుత్మంతుడి భయం లేదు అంటే ఆయన పాదాలు పడ్డాయి ఇక్కడ ఈ తల మీద, కాళీయుడి తలల మీద.
గరుత్మంతుడు ఏమైనా చేస్తాడేమోననే భయం కూడా మీకు అవసరం లేదు, ఇక్కడి నుంచి వెళ్ళిపోండి, వెళ్ళిపోయి అక్కడ దూరంగా ఉండండి ఎక్కడైనా అని చెప్పనని చెప్తారనమాట కృష్ణ భగవానుడు. దాంతో ఆ మడుగును వదిలిపెట్టేసి వెళ్ళిపోతాడు కాళీయుడు. అంటే ఆ మొరటుతనము, దురహంకారం ఇవన్నీ ఎదుటివాడు బాధ పెడతాడేమో, ఎదుటివాడిని కష్టపెడుతున్నామేమో అనేది కూడా గమనించకపోవటం, ఇవన్నీ కూడా ఆసురీ లక్షణాలు అనమాట. ఆ లక్షణాలు ఎవరికి ఉన్నాయి? దుర్యోధనుడికి కూడా ఉన్నాయి. ఏదో ఒక విధంగా తన కోరికను తీర్చుకోవటం కోసంగా ఆయన ఈ మాయాజూదం ఆడించాడు. మాయాజూదం తన మేనమామ చేత ఆడించి పూర్తిగా వీళ్ళ రాజ్యాన్ని మొత్తం హరించేశాడు. ధర్మరాజు వాళ్ళ రాజ్యాన్ని కూడా హరించి వాళ్ళని వనవాసానికి పంపించేశాడు. అజ్ఞాతవాసం, వనవాసం, అజ్ఞాతవాసం ఇవన్నీ చేసుకుని వచ్చిన తర్వాత కూడా నా భాగాన్ని నాకు ఇవ్వమని చెప్పినానంటే ఇవ్వనంటాడు. ఒక సూది మనంత కూడా ఇవ్వనంటాడు. దురహంకారం అనమాట. ఎందుకంటే నేను చాలా బలవంతుణ్ణి అనేటువంటి అహంకారం, నేనే చక్రవర్తిగా ఉండాలి అనేటువంటి కోరిక, రజోగుణం. వీటన్నిటి మూలంగా దుర్యోధనుడు నశింపబడ్డాడు. ఇక్కడ ఇవన్నీ లక్షణాలు దుర్యోధనుడికి ఉన్నాయి. అజ్ఞానం, జ్ఞానం లేకపోవటం, పొగరు, దురహంకారం, క్రోధం, కోపం, పరుషత్వం, గర్వం. పరుషత్వం కూడా ఉంది ఈ దుర్యోధనుడికి. ఆ విదురుడు వెళ్ళి చెప్తాడనమాట, నువ్వు చెయ్యొద్దురా నాయన, యుద్ధం చెయ్యొద్దు, నువ్వు ఇప్పటికైనా వెనక్కి తగ్గేందుకు ఛాన్స్ ఉంది, వెనక్కి వచ్చేసేయి, నువ్వు చెయ్యొద్దని చెప్తాడు. యుద్ధం ఇంకా స్టార్ట్ అవుతుంది అని చెప్పినాను. దాంట్లో వెళ్ళి చెప్తే వీడు మన తరఫున పలకకుండా శత్రుపక్షాలు పలుకుతున్నాడు, కాబట్టి వీడిని తన్ని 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 రాజ్యంలో నుంచి వెళ్ళగొట్టండి అని చెప్పి ఆయన చెప్తాడనమాట. దుర్యోధనుడు విదురుణ్ణి కొట్టమని చెప్పి, నువ్వు కొట్టక్కర్లేదు, నేనే వెళ్ళిపోతాను ఇక్కడి నుంచి అని ఆయన ధనుర్బాణాలు అక్కడ వదిలేసేసి అక్కడి నుంచి వెళ్ళిపోతారు విదురుడు. అట్లా ఆ దురహంకారం అనేది ఎక్కువగా ఉందన్నమాట ఈ దుర్యోధనుడికి. ఆ లక్షణాలన్నీ కూడా ఉండకూడదు. ఇవన్నీ ఆసురీ లక్షణాలు. ధర్మం యొక్క 4 పాదాలు ఇవన్నీ కూడా మనకి సత్యయుగంలో ఉన్నాయన్నమాట. ధర్మయుగం, ధర్మంగా ఉండేవాళ్ళు సత్యయుగంలో. అందుకే వాళ్ళు 1,00,000 సంవత్సరాలు బతికేవాళ్ళు. 1,00,000 సంవత్సరాల ఆయుష్ ఉండేది. 32 అడుగుల ఎత్తు ఉండేవాళ్ళు. వాళ్ళు ధర్మంగా ఉండేవాళ్ళు. అందుకనే వాళ్ళకి ఎట్లా అయితే ఆ విధంగా ఉన్నారో అవన్నీ కూడా పాటించడం కోసంగా ప్రభుపాదుల వారు కలియుగంలో సత్యయుగం నడుస్తుంది. ఇప్పుడు మనకి మొదటి పాదంలో ఉన్నాం కాబట్టి ఈ కలియుగంలో సత్యయుగంలో మనము ఇవన్నీ పాటించడం ద్వారా ఆ సత్యయుగంలో ఏ విధంగా అయితే మనుషులు హ్యాపీగా ఆనందంగా ఉన్నారో అట్లా ఉండటం కోసంగా ఈ నియమాలు పెట్టడం జరిగింది మనకి. ఈ ఇస్కాన్లో మనము ఎంటర్ అయ్యి మనము దీక్ష తీసుకోవాలన్నా, భగవంతుడిని సేవించాలన్నా ఈ నియమాలు పాటించాలి. ఏంటంటే మీట్ ఈటింగ్, మాంసం తినకూడదు, మాంసాహారం పనికిరాదు, గ్యామ్లింగ్ ఇటువంటి జూదం ఆడకూడదు, తర్వాత ఇట్లా వ్యభిచారం చేయకూడదు, మత్తు పదార్థాలని సేవించకూడదు. ఈ 4 నియమాలు అనమాట. ఈ 4 నియమాలు కూడా రెగ్యులేటివ్ ప్రిన్సిపల్స్. ఇవి తప్పకుండా పాటించాలి. ఈ 4 కూడా ధర్మానికి 4 స్తంభాలు అనమాట. ఇవి ఉంటేనే, ఈ రెగ్యులేటివ్ ప్రిన్సిపల్స్ ఉంటేనే మనకి ధర్మం నిలబడుతుంది 4 పాదాల మీద. నేటి ప్రతి కుటుంబం యొక్క గాథ ఈ విధంగా కొట్టుకుంటూ ఉంటారు. తర్వాత కృష్ణుడు కేంద్ర బిందువు అన్న కుటుంబం ఈ విధంగా ఉంటుంది. భగవంతుడిని కేంద్రంగా చేసుకున్న వాళ్ళు సత్వగుణంలో ఉంటారు. పిల్లలు కూడా సత్వగుణంలో ఉంటారు. భార్యాభర్తలు కూడా సత్వగుణంలో ఉంటారు. కొట్టుకోవడం, పోట్లాడుకోవటం ఇవన్నీ కూడా ఉండవు. వాళ్ళు హ్యాపీగా, ఆనందంగా, చక్కగా జీవిస్తూ వాళ్ళు భగవంతుడిని కేంద్రంగా చేసుకుని ప్రతిదీ కూడా భగవంతుడికి అర్పిస్తూ భగవంతుడి కీర్తన చేసుకుంటూ అట్లా ఆసురీ సంపద పెంచుకోకుండా సత్వగుణంలో ఉంటూ శుద్ధ సత్వంలోకి మారి భగవంతుడి సేవలో నియుక్తులవుతారనమాట. కలిసి ప్రార్థించే కుటుంబం కలిసి ఉంటుంది. ఈ విధంగా ఉంటారు వాళ్ళు.
దైవీ సంపద్విమోక్షాయ నిబంధాయ శ్రీమత మాసు చ సంపదం దైవీం అభిజాతోసి పాండవ. దైవీ గుణాలు మోక్ష దిశగా తీసుకువెళ్తాయి, కానీ ఆశ్రీ గుణాలు బంధనలో చిక్కుకుపోయి ఉండటానికి కారణమవుతాయి. అర్జున, నీవు దైవీ గుణాలతోనే జన్మించావు, బాధపడకు. నీలో దైవీ సంపద ఎక్కువగా ఉంది కాబట్టి నువ్వేం బాధపడవాకు. పుట్టిన దగ్గర నుంచి కూడా దైవీ సంపద ఉంది నీకు. అంటే వాళ్ళు పంచపాండవులు కూడా భగవంతుడి అంశ, వాళ్ళందరూ కూడా ఒక్కొక్కళ్ళు ఇప్పుడు ఇంద్రుడి ద్వారా ఒకళ్ళు అట్లా వాళ్ళ దేవతల ద్వారా వచ్చినటువంటి వాళ్ళు అనమాట, వాళ్ళు అంశలు. కాబట్టి అర్జున, నువ్వు దైవీ గుణాలతోనే జన్మించావు. నువ్వు జన్మించేటప్పుడు కూడా దైవీ గుణాలతోనే జన్మించావు కాబట్టి నువ్వు బాధపడద్దు, నీలో ఆశ్రీ గుణాలు లేవు అని చెప్పి భగవంతుడు చెప్తున్నారు అనమాట ఇక్కడ. గౌభూత సర్గౌ లోకేస్మిన్ దైవాసురేవ చ దైవో విస్తరస ప్రోక్త ఆసురం పార్థమే శృణు. అర్జున, ఈ లోకంలో ప్రాణుల సృష్టి దైవీ స్వభావము ఆసురి స్వభావం కలిగిన వారని రెండు రకాలు. దైవీ సంపద గురించి వివరంగా ఇదివరకే చెప్పాను, ఇక ఆసురి సంపద గురించి చెప్తాను విను అని చెప్తున్నారు. భగవంతుని దృష్టిపాతంతో ఈ జగత్తంతా కూడా సృష్టింపబడింది. అది అంతం లేకుండా నిరంతరాయంగా సృష్టి లయాలు జరుగుతూ ఉంటాయి. భగవంతుడి దృష్టిపాతంతోనే ఈ జగత్తంతా కూడా ఏర్పడింది. అది ఆ భగవంతుడే బీజ ప్రదాత కాబట్టి ఆ భగవంతుడి ద్వారా ఏర్పడింది అది. కాబట్టి ఆ లయం, సృష్టి లయం రెండు కూడా ఆయన చేతుల్లో ఉన్నాయి. కాలం మొత్తం కూడా ఆయన చేతుల్లో ఉంది. అర్జున, లోకంలో ప్రాణుల సృష్టి దైవీ స్వభావం ఆసురీ స్వభావం కలిగిన వారని రెండు రకాలు ఉంటారు. ఈ ఇద్దరు జీవులు కూడా ఉంటారు. కానీ దైవీ సంపద గురించి వివరంగా ఎవరికి ఇంతకుముందు చెప్పాను. దైవీ సంపద అంటే ఏంటి అన్నది మనం చెప్పుకున్నాం కదా. అభయం, సత్వ సంశుద్ధి, అవన్నీ కూడా దైవీ సంపద. అవన్నీ కలిగి ఉండాలి. ఇక ఆసురీ సంపద అంటే ఏంటి అన్నది ఈ రెండు రకాల వాళ్ళు కూడా ఉంటారు సృష్టిలో. కాబట్టి ఆసురీ సంపద గురించి కూడా చెప్తాను నేను విను అని చెప్పినని భగవంతుడు చెప్తున్నారు ఇక్కడ. ప్రవృత్తించ నివృత్తించ జనాన విదురాసురాః న శౌచం నాపి చాచారో న సత్యం తేషు విద్యతే. వీళ్ళకి బాహ్య శుద్ధి ఉండదు, అంతఃశుద్ధి కూడా ఉండదు. వీళ్ళు ప్రవృత్తించ నివృత్తించ, ప్రవృత్తి అంటే వీళ్ళకి ప్రవృత్తి ఉండదు, నివృత్తి ఉండదు. ఆశ్రీ సంపద సరిగ్గా పనిచేయటం, సరిగ్గా పనిచేయరు, పని చేద్దామని అనుకోరు, పని చేయకుండా ఉండరు, చేస్తారు కానీ సక్రమంగా చేయరు. వాళ్ళు అసలు స్వభావం కలిగిన వాళ్ళకు చేయదగ్గనే చేసేది ఏది చెయ్యాలి, ఏది చేయకూడదు, ఏది తప్పు, ఏది గొప్ప అన్నది వాళ్ళు గమనించరు, చూసుకోరు. వాళ్ళలో శుచిత్వం ఉండదు, శుభ్రత ఉండదు, సదాచారం ఉండదు, సత్యం తప్పు అంటే సత్యం పలకరు, వాళ్ళు అబద్ధాలు చెబుతూ ఉంటారు. ఇవన్నీ కూడా వాళ్ళకి కలిగి ఉంటారనమాట. శుభ్రత ఉండదు వాళ్ళకి. ఎప్పుడు పడితే అప్పుడు స్నానం చేయకుండానే వాళ్ళు ఎక్కడెక్కడో ఉంటారు. ఆసురీ స్వభావం అంటే ఏంటి? ఇప్పుడు మనకి ఉన్నారు కదా సమాజానికి విద్రోహులు, వాళ్ళందరూ నివసించేది ఎక్కడ? ఏ గుహల్లోనో, ఈ పోలీసుల డిపార్ట్మెంట్కి, మిలిటరీ వాళ్ళకి దొరకకుండా వాళ్ళు పారిపోతూ ఉంటారు. అడవుల్లో వాటిల్లో జీవిస్తూ ఉంటారు. వాళ్ళు ఏది దొరికితే అది తినేస్తూ ఉంటారు. స్నానం చేయరు, పళ్ళు తోముకోరు, ఏమీ చేయరు, ఒక పద్ధతిగా ఉండరు. భగవంతుడికి నమస్కారం కూడా చేసుకోరు, దురహంకారం కలిగి ఉంటారు. అట్లా ఉండి వాళ్ళు సత్యం పలకరు, అబద్ధం చెబుతూ ఉంటారు. సదాచారం ఉండదు వాళ్ళకి, శుచిత్వం ఉండదు. ఇవన్నీ కూడా ఆసురీ స్వభావం యొక్క లక్షణాలు అన్నమాట. దీనిలో నుంచి శిక్షల్లో నుంచి తప్పించుకోవటం కోసంగా వాళ్ళు జన సమర్థనలో ఉండరు.
తప్పులు చేస్తూ ఉంటారు, పారిపోతూ ఉంటారు వాళ్ళు. అసత్యమప్రతిష్టంతే జగదాహురనీశ్వరం అపరస్పర సంభూతం కిమన్యత్ కామహైతుకం. వారు ఈ జగత్తు అసత్యమని, ఆధారము అధిపతి లేనిదని, మైదున కోరిక వలననే ఇది తయారైందని, కామము తప్ప సృష్టికి మరో కారణం లేదని వాళ్ళు వాదిస్తారు. భగవంతుడు లేడు, స్త్రీ పురుషుల సంభోగం మూలంగానే ఈ సృష్టి మొత్తం కూడా ఏర్పడింది, సంతానం కలుగుతున్నది అని చెప్పనని వాళ్ళు వాదిస్తారనమాట. అదేవిధంగా వాళ్ళు భావిస్తారు కామమే కారణం అని చెప్పనని వాళ్ళు అనుకుంటూ ఉంటారు. ఈ ఆశ్రయ స్వభావం ఉన్న వాళ్ళు కామమే కారణము, ఈ సృష్టి మొత్తానికి కూడా స్త్రీ పురుషుల సంయోగమే కారణం అని చెప్పనని వాళ్ళు భావిస్తూ ఉంటారు. ఏతాం దృష్టిమవష్టభ్య నష్టాత్మాల్పబుద్ధయః ప్రభవంతి ఉగ్రకర్మాణః క్షయాయ జగతో హితాః. ఇటువంటి దృక్పథంలో గట్టిగా ఉండి ఈ తప్పుదేవ పట్టిన జీవాత్మలు అల్పబుద్ధితో మరియు క్రూర కార్యాలలో ప్రపంచానికి శత్రువులుగా మారి కీడు కలిగించేవి దారుణమైన పనుల్లో పాల్గొంటూ ఉంటారు. ఈ విధంగా ఉన్నటువంటి వాళ్ళు ఏం చేస్తారు, అందరికీ అన్ని జీవాత్మలందరికీ అంటే తప్పు పట్టిన జీవాత్మలు తప్పుదోవ పడతాయి. వాళ్ళు తప్పు అంటే అహంకారం కలిగి ఉంటారు, అన్ని తప్పులు చేస్తూ ఉంటారు, వాళ్ళకి కోరిక ఎక్కువగా ఉంటుంది, రజోగుణం ఎక్కువగా ఉంటుంది, తమోగుణం ఎక్కువగా ఉంటుంది. వాళ్ళు ఏం చేస్తారు, అల్పబుద్ధిని కలిగి ఉంటారు. అల్పబుద్ధి కలిగి క్రూర కార్యాల్లో నివృత్తులవుతారు. క్రూర కార్యాలు అంటే ఏంటి, ఒక బాంబ్ బ్లాస్టింగ్ కానీ, అక్కడ ఎంతమంది చనిపోతారు, అసలు ఎంత వినాశనం జరుగుతుంది అన్నది వాళ్ళు ఆలోచించారు. బుద్ధి ఉండదు వాళ్ళకి. బుద్ధి లేకుండా సమాజానికి విద్రోహులుగా మారిపోతూ వాళ్ళ సమాజంలో అలాంటి పనులన్నీ కూడా చేస్తూ ఉంటారు. ఈ కార్యక్రమాల్లో పాల్గొంటూ ఉంటారు. ప్రపంచానికి శత్రువులుగా మారి కీడు కలిగించేవి మొత్తం ఈ నేను అధికారాన్ని చెలాయించాలి, మొత్తం ప్రపంచానికి, మొత్తం ప్రపంచాధినేతని కావాలి నేనని చెప్పినాను అనుకుని ఆ ప్రపంచాధినేత కావటం కోసంగా ఎంత ఎంత విద్రోహానికైనా కూడా వాళ్ళు పాల్పడుతూ ఉంటారనమాట. ఎంత అన్నీ కూడా ఆయుధాలన్నీ సమకూర్చుకుంటూ ఉంటారు, ఆ ఆయుధాలన్నింటిని పెట్టి యుద్ధాలు ప్రకటిస్తూ ఉంటారు. ఇవన్నీ కూడా చేస్తూ ఉంటారు. వాళ్ళు దారుణమైన కార్యక్రమాల్లో పాల్గొంటూ ఉంటారు వీళ్ళు. ఇవన్నీ కూడా ఆశ్రీ లక్షణం. అసుర స్వభావాలు నమ్మకాలు. అసుర స్వభావాల నమ్మకాలు శాస్త్రాలను అనుసరించరు. వారికి చేయదగిన మరియు చేయకూడదు ఏమిటో తెలియదు. అపరిశుభ్రత, వారు నియమాలను ఇష్టపడరు, పాటించరు. అసభ్య ప్రవర్తన కలిగి ఉంటారు. నేను సమగ్రుడను మరియు శక్తివంతుడు, నేను చాలా బలవంతుడిని అనుకుంటూ ఉంటారు. నేనే సర్వనియంత్రకుడను మరియు భోక్తను అనుకుంటూ ఉంటారు. అసత్యవంతులు, స్వీయకేతరీకృతం. అసుర స్వభావాల వైఖరి ఇంద్రియ సంతృప్తి మానవ నాగరికత యొక్క ప్రధాన అవసరం. వాళ్ళు ఎంతసేపటికి కూడా ఆ ఇంద్రియాలని అన్నింటినీ కూడా సంతృప్తి చేసేందుకు ప్రయత్నం చేస్తూ ఉంటారు. అది ఎప్పుడు ఏమిటి అన్నది కూడా ఆలోచించరు. ఆ ఇంద్రియాలు కోరిన కోరికలన్నింటికీ కూడా వాళ్ళు ఇంద్రియాలని పరిచే ప్రయత్నంలో ఉంటారు. లెక్కలేనన్న ఆందోళనలు. ఆ ఇంద్రియాలు తృప్తి పడకపోయేటప్పటికీ వాళ్ళ ఆ కోరిక తీరకపోయేటప్పటికి ఆందోళనలు కలుగుతూ ఉంటాయి. దీని మూలంగా ఇంద్రియ సంతృప్తి ఒక్కటే మాకు ముఖ్యం అని చెప్పి నన్ను ఎవరైతే అనుకుంటారో వాళ్ళకి లెక్కలేని ఆందోళనలు ఎక్కువగా ఉంటాయి. చాలా మానసికమైన బాధ ఉంటుంది. వేలాది కోరికల వలె మరియు కామక్రోధాల్లో నిమగ్నమై ఉంటారు. కామం ఎక్కువగా ఉంటుంది, కోపం ఎక్కువగా ఉంటుంది. తర్వాత ఇంద్రియ సంతృప్తి కోసం చట్టవిరుద్ధ మార్గాల ద్వారా డబ్బును భద్రపరుచుకుంటారు.
ట్యాక్స్ కట్టరు. ఇంద్రియ సంతృప్తి, నేను బాగా డబ్బు సంపాదించి బాగా గొప్పవాణ్ణి కావాలి, ఎంత ధనం వాళ్ళేంటి ఆ భూగృహాల్లో కూడా ధనాన్ని, సంపాదించిన ధనాన్ని, అక్రమంగా సంపాదించిన ధనాన్ని ఎట్లా వచ్చింది నీకు ఇది అని అడుగుతారు గవర్నమెంట్. సమాధానం చెప్పాలి వాళ్ళకి. అందుకని వాళ్ళు మూటలు కట్టి లోపల దాచిపెడతారు. ఎక్కడ భూగృహాల్లో దాచిపెడతారు. మొన్న వచ్చింది కదా, మొన్న మొత్తం కూడా కరెన్సీ మొత్తం కూడా ఇది చేసేటప్పటికి ఎక్కడెక్కడ వాళ్ళు ఆ మూటలన్నీ ఆ నీళ్ళ దగ్గర, నదుల దగ్గర ఇష్టం వచ్చినట్టు పారేశారు తీసుకొచ్చి. ఆ నోట్లు ఇంకా చెల్లవు అని చెప్పేటప్పటికి ఎక్కడెక్కడివంతా ధనం అంతా వచ్చేసింది. మనం చూసాం కదా, మన కళ్ళతో మనమే చూసాం. అలాంటి పనులన్నీ చేస్తూ ఉంటారు. మళ్ళీ వేరే వాళ్ళు ఎంతో కష్టపడి దాచిపెట్టుకున్నటువంటి బ్యాంకులు దాచుకుంటూ ఉంటారు. దాచుకుని డబ్బులు వాళ్ళు హ్యాక్ చేస్తూ ఉంటారు అనమాట ఆ డబ్బుల్ని వాళ్ళ తెలివితేటలతో. అంటే ఎంతసేపటికి కూడా చట్టానికి విరుద్ధంగా ఉన్నటువంటి పనులన్నీ కూడా చేస్తూ ఉంటారు. వాళ్ళకి డబ్బు సంపాదన ఒక్కటే ముఖ్యం. దానికి ఏ మార్గమైనా సరే తీసుకోవడానికి వాళ్ళు రెడీ అయిపోతారు. ఇవన్నీ ఆశ్రయ స్వభావాలు అన్నమాట. ఇక్కడ చూడండి, ఇక్కడ హిరణ్యకశిపుడు ప్రహ్లాదుడిని కొడుకు అయినప్పటికీ కూడా ఆయన కోరిక తీరలేదు. ప్రహ్లాదుడు వినట్లా, చెప్పిన మాట ఆ నారాయణ మానేయమంటే మానట్లా. అందుకని చంపడానికి కూడా రెడీ అయిపోయాడు, చాలా కష్టాలు పెట్టాడు. ఇక్కడ చూడండి, క్రోధం, కోపం ఏంటి? ఈ దేవి గర్భంలో, అష్టమ గర్భంలో పిల్లవాడు వస్తాడు, ఆ పిల్లవాడిని సంహరిస్తాడని చెప్పింది ఆకాశవాణి. అందుకని వెంటనే ఆమె కాలి పారాయణ కూడా ఆరలేమకి, అప్పుడే వివాహం అయింది, తనే తీసుకెళ్తున్నాడు దించడానికి అత్తగారింట్లో. సంహరించడానికి రెడీ అయిపోయాడు కత్తి చూసి. ఇక్కడ చూడండి, లోభం, దురాశ అంటే ఈ ఎదుటి వాళ్ళ భార్య, ఆమె సీతాదేవిని తను అనుభవించాలని కోరుకున్నాడు. రావణాసురుడు తీసుకొని వెళ్ళిపోదాం అనుకున్నాడు అనమాట. ఆమెను తీసుకెళ్ళిపోయాడు. అట్లా ఈ కామ, క్రోధ, లోభాలు అన్నవి మనకి నరకానికి 3 ద్వారాలు. ఆత్మ సంభావిత స్తబ్ద ధనమాన మదాన్వితాః యజంతే నామ యజ్ఞస్తే దంభేన విధిపూర్వకం. తమను తామే పొగుడుకుంటూ వినయ విధేయతలు లేకుండా ధనమద గర్వంతో వాళ్ళు శాస్త్ర విరుద్ధంగా పేరుకు మాత్రం యజ్ఞాలు చేస్తారు. పేరు కోసం చేస్తూ ఉంటారు యజ్ఞాలు. అంటే వాళ్ళు ఉండరు అక్కడ. మళ్ళానేమో శాస్త్రానికి విరుద్ధమైనటువంటి యజ్ఞాలు. ఆ యజ్ఞం అంటే ఏంటి? అన్నీ కూడా అందరికీ కూడా ఈ పులిహార ప్యాకెట్లు పంచటము, లేకపోతే మందు పోయించటము, లేకపోతే సిగరెట్ ప్యాకెట్లు పంచటము, దానం చేస్తున్నాం, యజ్ఞం చేస్తున్నాం అని చెప్తున్నాను. దాంట్లో ఆ తప్పు పద్ధతులు అనమాట. తప్పు పద్ధతులన్నీ కూడా వాళ్ళు అనుసరిస్తూ ఉంటారు. ఎవరిని లెక్క చేయకుండా ధనమదం, దురభిమానం, ధనగర్భం కలిగి ఉంటారు. నేను చాలా ఆనందంగా, సుఖంగా ఉన్నాను అనుకుంటూ దేహభ్రాంతిలో ఉంటారనమాట వీళ్ళు. బాగా డబ్బు సంపాదించి ఎక్కువ సుఖాల్లో ఉండాలని కోరుకుంటూ ఉంటారు. తర్వాత భగవద్గీత ఏమి తెలియజేస్తుంది అంటే, భౌతిక జగత్తులో అసుర గుణాలు కలిగిన వాళ్ళు ఇంత సంపాదించినా ఇంకా ఇంత సంపాదించాలి, శత్రువుని ఏ విధంగా చంపాలి, దేహం ద్వారా జరిగిన కార్యకలాపాలు తన సుఖ దుఃఖాలుగా భావిస్తుంది. భగవద్గీత ఏం చెప్తుంది? శరీరానికి కలిగే సుఖ దుఃఖాలు శరీరానికి కానీ నీకు కాదు. నీ స్వభావం ప్రకారం నీవు గురువు ఒప్పజెప్పిన కర్మను సక్రమంగా చేయాలి. అంటే మన శరీరం బాధపడుతున్నది అని చెప్పినాన్ని శరీరం కోసంగా తప్పులు చేయకూడదు. గురువు ఏదైతే చెప్పారో దాని ప్రకారం నడుచుకోవాలి. అంటే ఆత్మ వేరు, శరీరం వేరు. మన ఆత్మ
అవిద్య ఆవరించిన పుట్ట అన్నీ నాకే కావాలి, అన్నీ నేనే చేస్తున్నాను అనుకుని అని తప్పులు చేస్తూ ఉంటుంది. ఆత్మ వేరు, శరీరం వేరు అనే విషయాన్ని గుర్తించగలగాలి. అదే భగవద్గీత చెప్తోందనమాట. కర్మణ్యేవాధికారస్తే, కర్మలు చేయి, కానీ నేను చేస్తున్నాను అని భావించవాకు. కర్మలు దేహం ద్వారా మాత్రమే చేయాలి, మన దేహం ద్వారా చేయాలి కర్మలు. కర్మ ఫలితాలపై నీకు అధికారమే లేదు. కర్మ ఫలితం ఏదొస్తుంది అన్నది, దాని గురించి మనకి అధికారం లేదు అసలు. ఆ కర్మ ఫలితం మీద, ఆ ఫలితం ఏదొచ్చినా సరే భగవంతుడికి సమర్పించేసేయాలి. ఫలితాలపై అధికారం లేదు. ప్రకృతే క్రియమాణాని గుణకర్మాణి సర్వసహా. దేహం ద్వారా జరుగుతున్న కార్యకలాపాల పట్ల ఆసక్తి పెంచుకోకూడదు. అంటే మనం కర్మలు చేస్తున్నప్పటికీ కూడా దాని మీద ఆసక్తి పెంచుకోకూడదు. ఆసక్తి పెంచుకున్నప్పుడు తప్పుదోవ పడతాం మనం. క్షత్రియుడిగా పోరాడే సమయంలో ప్రాణం పోవచ్చు, కానీ కర్మను మానకూడదు. అది క్షత్రియుడిగా చెయ్యాలి. ఇప్పుడు ఒక క్షత్రియుడు అంటే ఎవరు? ఒక మిలిటరీ వాడు యుద్ధం చేస్తున్నాడు. యుద్ధం చేయడానికి వెళ్ళినప్పుడు అతని కర్మను అతను చెయ్యాలి. చేయకుండా వదిలేసి వెనక్కి రాకూడదు. ఎడతి పక్షంలో నా వాళ్ళు ఎవరో ఉన్నారనో, లేకపోతే నాకు ఇంట్లో వాళ్ళు దిగులు పడతారు, బాధపడతారనో వాళ్ళు వెనక్కి రాకూడదు. వాళ్ళు క్షత్రియుడు చేయాల్సిన ధర్మాన్ని క్షత్రియుడు చేయాల్సిందే, మానకూడదు. నీ ధర్మాన్ని నువ్వు పాటించే సమయంలో నీ శరీరం వదలవలసి వచ్చినా కూడా భయపడకూడదు. అది మనం చేసేటప్పుడు, ఇప్పుడు యుద్ధానికి వెళ్తాం. యుద్ధానికి వెళ్ళినప్పుడు ఆ యుద్ధంలో చనిపోవాల్సిన పరిస్థితి వస్తుంది, చంపేస్తారు వాళ్ళు. ఆ చంపేసే ఇది వచ్చినా కూడా మనం భయపడకూడదు. భయపడకుండా మన ధర్మాన్ని మనం నిర్వర్తించాలి. అది శాస్త్ర విహితమైన పనులు అనమాట. శాస్త్రానికి విరుద్ధంగా పేరు కోసం మాత్రం ఇవన్నీ శాస్త్రానికి విరుద్ధంగా ప్రవర్తించకూడదు. శాస్త్రంలో ఏం చెప్పారు? గృహస్థుగా గమని చెప్పారు. నీ కర్మలు చెయ్యి, ఆ కర్మల మీద ఆసక్తి పెంచుకోవద్దని చెప్పారు. ఒక గృహస్థుగా అయినప్పుడు భార్యకి, పిల్లలకి అందరినీ చూసుకోవాల్సి వస్తున్నది. నేను అని కష్టపడుతున్నాను. నేనెందుకు వీళ్ళకి ఆహారం సంపాదించి పెట్టాలి, వీళ్ళ కోసం నేనెందుకు ఉద్యోగం చేయాలని వెళ్ళిపోయాడు అనుకోండి, అది శాస్త్ర విరుద్ధం అన్నమాట. హింసించాడు అనుకోండి, శాస్త్ర విరుద్ధం. ఎదుటి వాళ్ళని మానసికంగా కానీ, లేకపోతే శారీరకంగా కానీ, వాచకంగా కానీ హింసించాడు అనుకోండి, శాస్త్ర విరుద్ధం అది. అవన్నీ కూడా చేయకూడదు అనమాట. శాస్త్రబద్ధమైనటువంటివే చేయాలి. అదే యజ్ఞాచరణం అంటే. అహంకారం బలం దర్పం కామం క్రోధం చ సంశ్రితాః మామాత్మ పరదేహేషు ప్రద్విషంతోభ్యసూయకాః. ఇప్పుడు రావణాసురుడు ఉన్నాడు, ఎంత శాస్త్రం చదువుకున్నాడు ఆయన. చాలా గొప్పవాడు రావణాసురుడు. రావణ బ్రహ్మ ఆయన, చాలా గొప్పవాడు. అయినప్పటికీ కూడా ఆయన ఏం చేశాడు? కామానికి లోనైపోయినాడు. ఎదుటి స్త్రీని, తల్లిలాగా భావించాల్సిన స్త్రీని తీసుకెళ్ళి తన దీంట్లో బంధించాడు, అశోకవనంలో. ఆమెను పొందాలని కోరుకున్నాడు రావణాసురుడు. ఆ విధంగా నాశనం అయిపోయినాడు అనమాట. కామం, క్రోధం, లోభం, ఈ మూడు కూడా మనిషికి శాస్త్ర రహితాలు అనమాట. శాస్త్రంలో ఇవ్వలా ఇవి. ఎదుటి స్త్రీని హింసించటం కానీ, ఎదుటి వాళ్ళని హింసించటం కానీ, ఇవన్నీ శాస్త్రంలో చెప్పాలా మనకి. కాబట్టి శాస్త్రానికి బద్ధంగా నడుచుకోవాలి. అది మనకి బాగా బలం ఉంది కదా. ఈరోజు బలం ఉంది నీకు,
రేపు నీ బలం తగ్గిపోతుంది. కానీ తప్పు అది. ఎదుటివాడిని హింసించటం అన్నది తప్పు, సత్వగుణం కాదది, రజోగుణం, తమోగుణం. అహంకారం బలం దర్పం కామం క్రోధం చ సంశ్రితాః మామాత్మపరదేహేషు ప్రద్విషంతో అభ్యసూయకాః. అహంకారము, బలము, గర్వము, కామము, క్రోధంచే కళ్ళు మూసుకుపోయి భగవంతుని పట్ల అసూయ కలిగి తమ దేహాలలో మరియు ఇతరుల శరీరాల్లోనూ ఉంటున్న నన్ను ద్వేషిస్తున్నారు. అది అసూయ కలిగి, ఆసురి ప్రవృత్తి కలిగినటువంటి వాళ్ళు వాళ్ళ దేహంలో ఉన్నటువంటి పరమాత్మని కూడా గుర్తించకుండా తప్పు పనులు చేస్తూ ఉన్నారు. అట్లా కాకుండా ఎదుటి వాళ్ళని కూడా హింసిస్తూ ఉన్నారు. ఎదుటి వాళ్ళ దేహంలో ఉన్న పరమాత్మని గుర్తించకుండా ఎదుటి హింస చేస్తున్నారు. ఇప్పుడు గోవుల్ని ఆవుని మనం ఎట్లా అన్ని విధాలుగా గోవుది మనకు ఉపయోగపడుతుంది. ఆ పాలు కానీ అన్ని. ఆ గోవు ఎట్లా ఉంటుందంటే అంత భగవంతుడు ఎట్లాగో అట్లా భగవంతుడితో సమానంగా మనం కొలుస్తాం గోవుని. ఆ గోవుని కొంత వేడిలో తీసుకెళ్ళి పెట్టి దాని చర్మం ఒలిచి దాన్ని హింసిస్తున్నారు గోవుని. అది తప్పనమాట. గోవధ తప్పు. గోవధ చేస్తున్నారు. నాలిక రుచి కోసం, మాంసం కోసంగా దాన్ని చంపుతున్నారు. వాటిల్లో నుంచి ఆయిల్స్ తీసి ఆ ఆయిల్స్ అన్ని కూడా మన ఆయిల్స్లో కలుపుతున్నారు. ఇవన్నీ కూడా తప్పు. శాస్త్రంలో లేవు ఇవన్నీ కూడా. ఇటువంటివన్నీ చేస్తున్నారు కాబట్టే మనకి రోగాలు కూడా ప్రబలిపోతున్నాయి. విపరీతంగా రోగాలు వచ్చేస్తున్నాయి. అందరికీ కూడా కొత్త కొత్త రోగాలన్నీ వస్తున్నాయి. వచ్చి మనుషులు చచ్చిపోతున్నారు. ఆ గోవును మూపురంలో ఉండేటువంటి అయస్కాంత శక్తి మూలంగా మనకి ఈ గోవుల మంద ఎక్కడైతే ఉందో అక్కడ ఇది రాదట, అర్త్క్వేక్స్ రావట. అట్లా గోవుల్ని సంరక్షించాలి. మనం సంరక్షించాల్సింది పోయి వాటిని వధిస్తున్నాం. అవి ఒక్కటే కాదు, జీవరాశులన్నింటినీ కూడా హింసించి వాటిని వధించి నాలిక రుచి కోసంగా వాటిని అన్నింటినీ కూడా తినే ప్రయత్నం చేస్తున్నాం. ఇవన్నీ కూడా తప్పనమాట. అహంకారము, బలము, గర్వము, కామము, క్రోధంచి కళ్ళు మూసిపోయి భగవంతుని పట్ల అసూయ కలవారు తమ దేహాలలో మరియు ఇతరుల శరీరాల్లోనూ ఉంటున్న ద్వేషిస్తున్నారు. ఆ పరమాత్మ ఉంటాడు అందరిలో కూడా అనేది కూడా వాళ్ళు గుర్తించట్లేదని చెప్తున్నారు. ఇక్కడ చూడండి, ఇది శిశుపాలుడు. ఈ శిశుపాలుడు చాలా వికృతంగా పుడతాడు. ఇక్కడ 3వ కన్నులాగా వస్తుందిట. అట్లా పుడతాడు. వికృతంగా పుట్టేటప్పటికి అడుగుతారు. అడిగితే వాళ్ళకి ఏం చెప్తారంటే, తల్లిదండ్రులకి ఎవరైతే ఎత్తుకుంటారో ఈ పిల్లవాడిని, ఆ పిల్లవాడిని ఎత్తుకున్న వాళ్ళకి మామూలు ఎత్తుకున్న వాడి చేతిలో మామూలు రూపం వచ్చేస్తుంది. ఎవరి చేతిలో అయితే వస్తుందో వాళ్ళ చేత సంహరింపబడతాడని చెప్తారు. అందరికీ ఇస్తూ ఉంటారు పిల్లవాడిని. ఇస్తూ ఉంటే ఒకరోజు కృష్ణుడు వెళ్తాడు అక్కడికి. కృష్ణ భగవాను కూడా తీసుకొని వెళ్తారు యశోదామాత వాళ్ళు. తీసుకొని వెళ్తే ఆ కృష్ణుడు ఎత్తుకుంటాడట ఆ పిల్లవాడిని. ఎత్తుకునేటప్పటికి ఆయన ఎత్తుకోగానే ఆయన చేతిలో మాయమైపోతుంది ఆ కన్ను. మంచి రూపం వచ్చేస్తుంది శిశుపాలుడికి. వెంటనే తల్లి ప్రార్థిస్తుంది అనమాట. ఆమె, నా పిల్లవాడిని రక్షించు, నువ్వు సంహరించవాకు అని. అప్పుడు ఆ కృష్ణ భగవానుడు చెప్తాడు, 100 తప్పులు కాస్తాను నేను, 100 తప్పులు కాగానే నీ కుమారుడు సంహరింపబడతాడని చెబుతాడు. ఇక్కడ రహస్యయాగం జరుగుతున్నది. రహస్యయాగం జరిగే సమయంలో ప్రథమ తాంబూల కృష్ణ భగవానుడికి ఇస్తారు అని చెప్పినాను అనగానే తిట్టడం మొదలు పెడతాడు. ఆయన శిశుపాలుడు దూషిస్తాడు. ఆ దూషిస్తూ ఉండేటప్పటికీ ఆ సుదర్శన చక్రం వచ్చేసేసి ఆయన్ని సంహరించేస్తుంది అన్నమాట. అట్లా ఈ గర్వము, ఇవన్నీ నేను బలవంతుడిని అనుకోవటము, కామము, ఇవన్నీ కలిగి ఉంటారు ఆసురీ స్వభావాలు. ఈ ఆసురీ స్వభావాలు వాళ్ళ దేహంలో ఉన్నందువల్ల వాళ్ళని వాళ్ళు హింసించుకుంటూ ఉంటారు. ఎదుటి వాళ్ళని కూడా హింసిస్తారు. ఆశ్రయోనిమాపన్నాః మూఢా జన్మని జన్మని మామ ప్రాప్యైవ కౌంతేయ తతో యాంత్యధమాం గతిం. ఓ కౌంతేయ, అసుర జీవజాతులలోనే మాటిమాటికి జన్మ పొందే అలాంటి
మూర్ఖులు ఏ జన్మలోనూ నన్ను చేరలేరు. క్రమంగా వారు అంతకంతకి అధోగతి పాలవుతారు. ఈ ఆశ్రయ లక్షణాలు ఎవరికైతే ఉంటాయో వాళ్ళు క్రమక్రమంగా వాళ్ళు లోపలికి వెళ్ళిపోతారు, నరక లోకాల్లో పడిపోతారు అని చెప్పినని భగవంతుడు చెప్తున్నారు. ఇక్కడ అలెగ్జాండర్ని చూపిస్తున్నారు. అలెగ్జాండర్ మొత్తం ప్రపంచాధినేతని కావాలి అనే దాంట్లో ఎంతమందిని సంహరించాడంటే, ఎంత యుద్ధాలు, ప్రతి రాజ్యం మీద యుద్ధం చేయటం, ఆ రాజ్యాన్ని వచ్చపరుచుకోవడం, ఇలా చేస్తూ వచ్చాడు. చేస్తూ వచ్చి లాస్ట్కి ఆయన ప్రతి వాళ్ళకు కూడా మృత్యు అనేది వస్తుంది కదా. మృత్యు సమయం వచ్చింది, రోగగ్రస్తుడై మృత్యు సమయం వచ్చింది. మృత్యు సమయం వచ్చినప్పుడు అప్పుడు ఆయనకి అనిపించిందిట, నేను ఇంత రాజ్యాన్ని ఇంత ఇది చేశాను, నేను అన్ని విజయాన్ని సాధించాను, కానీ ఉపయోగం ఏంటి, వెళ్ళిపోతున్నాను, ఏమి తీసుకోకుండా ఖాళీ చేతులతో వెళ్ళిపోతున్నాను అన్నట్ట అని నా చేతులు ఇట్లా బయట పెట్టి ఆ పెట్టెలో నుంచి బయట పెట్టి పూర్తి చేసేయమన్నట్ట. ఆయన చనిపోయినప్పుడు ఆ పెట్టెలో నుంచి ఇట్లా బయట, అంటే ఖాళీ చేతులతో వెళ్ళిపోతున్నాను నేను పైకి అని. ఏమి సంపాదించలే ఆయన. మనం సంపాదించుకోవాల్సింది ఏంటి, దైవీ స్వభావంతో భగవంతుడి ప్రేమ, భగవంతుడి దయ, భగవంతుడిని తృప్తిపరచడం కావాలి మనకి. అది మనం సంపాదించుకోవాల్సింది. మానవ జన్మ లక్ష్యం ఏంటంటే ఆ భగవంతుడి పాదాల దగ్గరికి చేరుకోవటం. అది గుర్తించట్లా మనం. ఆసురీ స్వభావాన్ని పెంచుకుంటున్నాం. ఆసురీ స్వభావం పెరిగిపోయినందువల్ల ఏమవుతుందంటే మనకి ఒక్కొక్క తప్పే ఒక్కొక్కటే మనకి పాపం కింద బ్యాగ్లో పడుతూ ఉంటాయి, ఒక్కొక్క స్టోన్ పడుతూ ఉంటుంది మనకి. బ్యాగ్ మోసుకొని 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 వెళ్తుంది ఆత్మ, ఇంకో శరీరంలో ప్రవేశిస్తుంది. మళ్ళీ అక్కడ మళ్ళీ ఇంకొక బ్యాగ్ యాడ్ అవుతుంది అక్కడ. అట్లా పూర్తిగా వాళ్ళు అధోగతి పాలైపోతారనమాట. ఇంక మళ్ళీ వాళ్ళకి ఇంకా భగవంతుడిని తలుచుకుంటే ఇది కూడా ఉండదు. అట్లాంటి పరిస్థితి వస్తుంది అని భగవంతుడు చెప్తున్నారు ఇక్కడ. త్రివిధం నరకస్యేదం ద్వారం నాశనమాత్మనః కామక్రోధస్తదా లోభః తస్మాదేతత్రయం త్యజేత్. కామము, క్రోధము, లోభము నరకానికి దారితీసే 3 ద్వారాలు. ఈ నరక ద్వారాలు 3 ఆత్మ వినాశనానికి కారణాలు. అందువల్ల ఈ 3ంటిని మనిషి విడిచిపెట్టాలి. అవిద్యతో కూడినటువంటి ఆత్మ, అంటే ఆత్మ ఏమవుతుంది, ఆవృతం అవుతుంది. అవిద్యతో మూలంగా అది తప్పులు చేస్తుంది. ఇంద్రియాలని కోరుకున్న వాటన్నింటి మీద ఆసక్తి కలిగి ఉంటుంది అనమాట. ఆసక్తి కలిగి ఉండి భౌతికమైన కోరికలన్నింటికి కూడా ఎస్ చెప్తూ ఉంటుంది అనమాట. దాని అన్నీ నేనే చేస్తున్నాను, నాకు కావాలి, నాకు అది కావాలి, ఇది కావాలి అని చెప్పినని చిత్తంలో స్టోర్ అవుతాయి కోరికలన్నీ కూడా. ఆ కోరికలన్నీ తీర్చే ప్రయత్నం చేస్తూ ఉంటుంది. దాంతో తప్పుదోవ పడుతూ ఉంటుంది అనమాట. తప్పుదోవ పట్టిన జీవాత్మలు అంటారు కదా, ఆ తప్పుదోవ పడుతూ ఉంటుంది. ఆ తప్పుదోవ పట్టినందువల్ల ఈ కామము, క్రోధము, లోభము వీటన్ని చేయటం వల్ల నరకం పాలైపోతూ ఉంటారు. ఈ కర్మలు చేయటం వల్ల వచ్చినటువంటి సంస్కారాలు ఉంటాయి కదా, ఆ స్వభావం, ఆ సంస్కారాల మూలంగా గుణాల ప్రభావం మూలంగా ఒకళ్ళంటే ఒకళ్ళు ఆకర్షితులు అవుతూ ఉంటారు. ఒకళ్ళని చూసి ఒకళ్ళు ఆకర్షితులు అవుతూ ఉంటారు. కామం, తర్వాత క్రోధం. అది తీరకపోతే, కామం తీరకపోయేటప్పటికీ క్రోధం ఎక్కువైపోతుంది, లోభం కూడా పెరుగుతూ ఉంటుంది. ఈ విధంగా ఈ 3 కూడా నరకానికి ద్వారాలని చెప్తున్నారు. కామం, కోరిక. చూడండి, తొడగొడతాడు దుర్యోధనుడు. తొడగొట్టి ఇక్కడ వచ్చి తొడ మీద వచ్చి కూర్చోమంటాడు ద్రౌపదిని. అందుకే తొడలు ఇరక్కొడతాడు అనమాట. ఎవరంటే ఈ భీముడు ఆ యుద్ధ సమయంలో చంపేస్తాడు తొడలు ఇరక్కొట్టి. ఇక్కడ
ద్రౌపదిని అవమానిస్తున్నారు. ఇది కామం, క్రోధం, లోభం. క్రోధంతో యుద్ధం. ఎప్పుడు కూడా వీళ్ళంటే అసూయ, క్రోధం రెండు ఉంటాయి అన్నమాట దుర్యోధనుడికి. తర్వాత దురాశ మొత్తం ఎదుటివాడిది మొత్తం. అసలు యాక్చువల్గా దుర్యోధనుడికి ఏది చెందదు. ఎందుకంటే పాండురాజుని చేస్తారు అక్కడ సింహాసనాధీశుడిగా, చక్రవర్తిగా. కానీ ఆయన అన్నగారి మీద ప్రేమతో అన్నగారిని కూర్చోబెడతారు ఆ సింహాసనం మీద కూర్చోబెట్టేటప్పటికీ అది నా రాజ్యం, నేనే చక్రవర్తినని వీడు తయారవుతాడు. ధృతరాష్ట్రుడు కూడా అదే దీంట్లో ఉంటాడు. ఎప్పుడు కూడా వీళ్ళ మీద కోపం, క్రోధాన్ని కలిగి ఉంటాడు, దురాశ కలిగి ఉంటాడు. దానివల్ల మొత్తం కూడా వంశం మొత్తం కూడా నాశనం అయిపోయింది. ఏతై విముక్త కౌంతేయ తమోద్వారై. ఇది కొంచెం పెద్ద అధ్యాయం అండి. ఏతై విముక్త కౌంతేయ తమోద్వారై త్రివిద్నరః ఆచరత్యాత్మన శ్రేయస్తతో యాతి పరాం గతిం. ఒక కౌంతేయ, ఈ 3 విధములైన ముఖద్వారాల నుండి తప్పించుకున్నవాడు ఆత్మానుభూతికి అనుకూలమైన కార్యముల నుంచి క్రమంగా దివ్యగమ్యాన్ని చేరుకుంటాడు. జీవాత్మ స్వాభావిక స్థితి నుండి బయటకు వస్తే దివ్యగమ్యం చేరుతాడు. అంటే స్వాభావిక స్థితిని గమనించాలి. జీవాత్మ స్వభావం ఏంటి? పవిత్రంగా ఉండి ఆ భగవంతుడి సేవ చేసుకోవటమే ఆత్మకి తృప్తి. ఆ విషయాన్ని గుర్తించాలన్నమాట. గుర్తించకుండా అవిద్యతో ఆవృతమైనందువల్ల అది కామక్రోధ లోభాలకి పాల్పడుతూ ఉంటుంది. దానివల్ల నరకంలో పడిపోతూ ఉంటుంది. ఒక కౌంతేయ, ఈ 3 దుర్గుణాలను వదిలేసి ఎప్పుడైతే ఆ గుణాలని వదిలేస్తుందో అప్పుడు ఆ విధంగా క్రమంగా పరమపదాన్ని చేరుకుంటారు. ఒక్కొక్క స్టెప్పే వాళ్ళు భగవంతుడి ధామానికి చేరుకోగలుగుతారు, భగవంతుడిని సేవించుకోగలుగుతారు. శాస్త్ర విధిముత్సృత్య వర్తతే కామకారతః న సిద్ధిమవాప్నోతి న సుఖం న పరాంగతిం. శాస్త్రాల విధులను విస్మరించి తన ఇష్టానుసారం పనిచేసేవాడు పరిపూర్ణతను, ఆనందాన్ని లేదా పరమగమ్యాన్ని పొందజాలడు. శాస్త్రంలో ఏదైతే ఉందో దానికి అనుగుణంగా కాకుండా వ్యతిరేకంగా ఎవరైతే ప్రవర్తిస్తారో వాళ్ళు పరిపూర్ణతని పొందలేరు, ఆనందాన్ని కూడా అనుభవించలేరు. ఆ పరమ గమ్యం ఏంటి? మనిషి యొక్క లక్ష్యం ఏంటి? భగవంతుడిని తృప్తిపరిచి భగవంతుడి పాదాలకు అంకితం అయిపోవాలి. ఆ ప్లేస్కి చేరలేరు. ఇట్లా సెక్స్ కోరికల మీద తర్వాత ఇలాంటివన్నీ ఈ పనులన్నీ చేసేవాళ్ళు, ఏది గ్యాంబ్లింగు, ఇలిటరేట్ సెక్స్, మీట్ ఈటింగు, ఇంటాక్సికేషను, ఈ 4 మనకి నియమాలు ఉన్నాయి కదా. ఆ 4 పాటించకుండా ఆ 4 నియమాలకు విరుద్ధంగా ఎవరైతే ప్రవర్తిస్తారో వాళ్ళు పరిపూర్ణతను పొందలేరు, ఆ గమ్యాన్ని కూడా చేరలేరు. తస్మాత్ శాస్త్రం ప్రమాణంచ కార్య వ్యవస్థితౌ జ్ఞాత్వా శాస్త్ర విధానోక్తం కర్మ కర్తుమిహార్హసి. అందువల్ల చేయదగిన కార్యమేదో చేయకూడని కార్యమేదో నిర్ణయించుకుని మన లక్ష్యాన్ని మనం చేరుకోవాలన్నమాట. మనిషికి శాస్త్రమే ప్రమాణం అది నిర్ణయించుకోవడానికి. శాస్త్రంలో మనకి అన్నీ చెప్పారు. చేయగలిగినవేంటి, చేయకూడనివేంటి గురువు ద్వారా తెలుసుకోవాలి. గురువు ద్వారా తెలుసుకొని మనము ఒక గురువుని ఏర్పాటు చేసుకోవాలి. ఆ గురువుకు చెప్పిన దాన్ని ఫాలో అవ్వాలి. ఆ ఫాలో అవ్వడం ద్వారా మనము ఈ లోకంలో మనం చేయాల్సిన కర్మలన్నీ చేయాలి. ఆ విధంగా శాస్త్ర ప్రకారంగా ఏదైతే ఉందో దాన్నంతా కూడా అనుసరించాలి. మన లక్ష్యం భగవంతుడి శాస్త్రంలో చెప్పారు. శాస్త్ర ప్రకారం మనిషి తన జీవితాన్ని గడపాలి. శాస్త్ర ప్రకారంగా కాకుండా ఇష్టానుసారం జీవితాన్ని గడపకూడదు. ఎవరైతే ఇష్టానుసారం జీవితాన్ని గడుపుతారో శాస్త్ర ప్రమాణం
ఆ? అంటే ఏంటి? యథార్థ జ్ఞానం తెలియజేసేదే శాస్త్ర ప్రమాణం అన్నమాట. కొండపైన పొగ చూసిన నిప్పు ఉన్నట్లుగా చెప్తున్నాం, చూడనటువంటి నిప్పును చెప్తున్నాం కనుక ఇది అనుమాన ప్రమాణం. అక్కడ పొగ వస్తోంది కాబట్టి నిప్పు ఉంది అని చెప్పినాను అనుకుంటాం. ఒక్కొక్కసారి పొగ అది మంచు పొగ కూడా అవుతుంది, మంచు కూడా పొగలాగా కనిపిస్తుంది మనకి, దగ్గరికి వెళ్ళి చూస్తే అది మంచు, అది కరెక్ట్ కాదనమాట. కాబట్టి శాస్త్ర ప్రమాణం, శాస్త్రంలో ఏది ఉంది అన్నది ఎవరు చెప్తారు మనకి? ఆ దగ్గరికి వెళ్ళి చూస్తేనే తెలుస్తుంది శాస్త్రం. అక్కడ నిప్పు ఉందా లేదా అన్న దగ్గరికి వెళ్ళి చూడాలి, చూసినప్పుడే తెలుస్తుంది. అలా శాస్త్రం చదువుకున్న వాళ్ళు గురువులు ఉంటారు. ఆ గురువు ద్వారా జ్ఞానాన్ని పొందినప్పుడు మాత్రమే నిజమేంటి అన్నది తెలుస్తుంది. వాళ్ళకి తోచింది వాళ్ళ మనసులో ఉన్నదాన్ని మన శాస్త్రం అని చెప్పకూడదు. కాబట్టి ఆ శాస్త్రబద్ధంగా నడుచుకోవాలి. ఒక గురువుని ఏర్పాటు చేసుకుని ఆ గురువు ద్వారా చెప్పింది మనం అనుసరించడం ద్వారా మన మానవ జీవిత లక్ష్యాన్ని నెరవేర్చుకోవాలన్నమాట. శాస్త్రబద్ధమైన కర్మలే చెయ్యాలి. ఇక్కడ చూడండి, ఇక్కడ వరాహదేవుడు, ఈయన యజ్ఞ వరాహ అవతారం. హిరణ్యాక్షుడు ఎక్కడ డిఫరెంట్ ప్లానెట్స్ వీళ్ళవి. సత్యయుగంలో వేరే వేరే ప్లానెట్స్లో ఉండేవాళ్ళు. అంటే దైవీ సంపద, ఆసురీ సంపద. త్రేతాయుగంలోనేమో రామరావణులు డిఫరెంట్ కంట్రీస్లో ఉన్నారు. ద్వాపర యుగంలోనేమో పాండవులు, కౌరవులు ఒకే వంశం, ఒకే ఫ్యామిలీలో ఉండి కొట్టుకున్నారు వీళ్ళు. కలియుగంలో ఒకే మనిషిలో ఉన్నారట. డెమనిక్ క్వాలిటీసు, డివైన్ క్వాలిటీసు. అంటే ఆసురీ సంపద, దైవీ సంపద రెండు ఒకే మనిషిలో ఉంటుంది. ఆ మనిషిని చూడంగానే మనం ఆ మనిషి మంచివాడని నమ్మలేము. లోపల వాడు కుట్ర చేస్తూ ఉంటాడు. అంటే ఇదివరకు ఉండేది కాదు, ఇదివరకు న్యాయబద్ధంగా ఉండేవాళ్ళు. ఓ రాక్షసుడైనప్పటికీ కూడా న్యాయంగా ఉండేవాడు. వాడిలో కూడా వాడు చెప్పేవాడు అనమాట, వాడు రాక్షసుడు అని తెలిసేది. కానీ ఇప్పుడు రాక్షస గుణం అన్నది లోపల ఉంటుంది, కానీ అది చేస్తే కానీ వాడు పని చేస్తే కానీ తెలియదు మనకి, లోపల ఉండిపోతుంది. వాడికి బయటికి నవ్వుతూ మంచి వాళ్ళలాగా సమాజంలో తిరుగుతూ ఉంటారు. అది రెండు గుణాలు కూడా ఒక మనిషిలోనే ఒక్కళ్ళలోనే అన్ని గుణాలు కూడా ఉన్నాయి. వీటిని పారద్రోగాలంటే ఏం చేయాలి? డెమన్ ఈక్వాలిటీస్ అన్నింటినీ కూడా వదిలించుకోవాలంటే ఇట్లా హరే కృష్ణ మంత్రం చేయాలి. ఆ మంత్రం చేయటం ద్వారా మనకి అంతఃకల్మషం అంతా కూడా తొలగిపోతుంది, భగవంతుడికి దగ్గర కాగలుగుతాం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యైవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. చెప్పండి. అదే అనౌన్స్మెంట్ చేయాలి, ఒక 2 minutes ఇవ్వండి మాతాజీ. నాకు అది అనౌన్స్మెంట్ చేయాలి, లెవెల్ 2 జాయిన్ అవ్వమని కొద్దిగా 2 minutes ఇవ్వండి మాతాజీ. చెప్పండి. థ్యాంక్ యూ మాతాజీ. హరే కృష్ణ టు ఆల్ ద డివోటీస్. ఇది లెవెల్ 1 కోర్స్ అనమాట. ఇది షార్ట్ లో ఉంటుంది అనమాట. అంటే అన్ని శ్లోకాస్ ఇందులో కవర్ అవ్వవు, మెయిన్ శ్లోకాస్ అన్ని కవర్ అవుతాయి. సో మనకి లెవెల్ 2 కోర్స్ ఉంటుంది. అందులో మనకి భగవద్గీత మొత్తం 700 శ్లోకాలు చాలా అంటే అన్ని కవర్ అయిపోతాయి అనమాట. వీక్ లో 2 days ఉంటుంది క్లాస్. సో వి రిక్వెస్ట్ ఆల్ ద డివోటీస్ ప్లీజ్ జాయిన్ ద లెవెల్ 2 క్లాసెస్ అనమాట. అది వాట్సాప్ గ్రూప్ పెడతారు, అందులో మీరు జాయిన్ అవ్వండి. ఏదైనా మీకు ప్రాబ్లమ్స్ వచ్చినా కూడా మాతాజీ గారు, ప్రభుజీస్ గారు ఉంటారు, మీరు అడగొచ్చు అనమాట. ఇంకోటి ఏంటంటే ఇది మంగళారతి ఉంటుంది అనమాట. మార్నింగ్ మంగళారతి జపా సెక్షన్, మీరు అందరిలో అంటే అటెండ్ అవ్వండి అని చెప్తున్నారు. ఇంకా ఏంటంటే ఇది మనకి భగవద్గీత, జపమాల ఇవన్నీ మనకి ఆన్లైన్లో అవైలబుల్ ఉన్నాయి ఇస్కాన్ మ్యాంగ్లూర్లో. అంటే భగవద్గీత అది ప్రభుపాద ఉన్న బుక్ మనకి కొనుక్కుంటే అందులో వర్డ్ టు వర్డ్ మీనింగ్ ప్రభుపాద గారు ఇచ్చారనమాట. అదే మనం ఇక్కడ ఫాలో అవుతుంటాము. ఇప్పుడు మాతాజీ గారు కూడా చెప్పింది కూడా ఆ పుస్తకంలో నుంచే చెప్తారనమాట.
సో ఎవరికైతే పుస్తకాలు లేవో మనం ఆన్లైన్ నుంచి ఆర్డర్ చేసుకోవచ్చు. మనకి ఇస్కాన్ మ్యాంగ్లూర్ టెంపుల్లో అవైలబుల్ ఉన్నాయి. ఇంకోటి ఏంటంటే ఇది మనకి మళ్ళీ నెక్స్ట్ మంత్ కూడా మనకి కోర్సు స్టార్ట్ అవుతుంది. మీ రిలేటివ్స్ కానీ ఫ్రెండ్స్ కానీ ఎవరైనా ఉన్నా కూడా మీరు ఇందులో జాయిన్ చేపియచ్చు. అంటే మనకి అది కృష్ణుడికి సేవ చేసినట్టు అవుతుందన్నమాట. వాళ్ళకి కూడా మనకి ఈ జ్ఞానాన్ని పంచినట్టు అవుతుందన్నమాట. సో ఎవరైనా మీ ఫ్రెండ్స్ కానీ రిలేటివ్స్ కానీ ఉన్నా కూడా రోజు అంటే డిఫరెంట్ డిఫరెంట్ టైమింగ్స్ ఉంటాయి. వాళ్ళ టైమింగ్స్ని బట్టి వాళ్ళు జాయిన్ అవ్వచ్చు. మార్నింగ్ క్లాసెస్ ఉంటాయి, నైట్ క్లాసెస్, నైట్ 8:30 క్లాస్ ఉంటుంది, మళ్ళీ సాయంత్రం 4 o'clock క్లాస్ ఉంటుంది. అలా ఏ ఏ ఏ ఏ- ఏ టైమింగ్స్ కావాలంటే ఆ టైమింగ్స్లో అవైలబుల్ ఉన్నాయి. సో మీ ఎవరైనా ఫ్రెండ్స్ కానీ రిలేటివ్స్ కానీ ఉంటే కూడా వాళ్ళకి చెప్పేసి వాళ్ళకి ఈ జ్ఞానాన్ని పంచితే కృష్ణుడికి మనం సేవ చేసినట్టు అవుతుందన్నమాట. ఏదైనా డౌట్స్ ఉన్నా కూడా అక్కడ మనకి మాతాజీస్ ఇంకా ప్రభుజీస్ ఉంటారు, వాళ్ళని అడగొచ్చు. హరే కృష్ణ. ఎవరికైనా ఏదైనా డౌట్ ఉందండి? లెవెల్ 2 ఎప్పటి నుంచి స్టార్ట్ అవుతుంది? అది జూమ్ లింక్ ఎక్కడుంది? అది షేర్ చేస్తారా కొంచెం? గ్రూప్ లో పెడతారు ప్రభుజీ, గ్రూప్ లో పెడతారు. నా ఫోన్ నెంబర్ మీ దగ్గర లేదనుకుంటా యాక్చువల్లీ. ఆ, అంటే యాక్చువల్గా గ్రూప్ లో పెడతారు, అది లెవెల్ 2 లింక్. అందులో మీరు జాయిన్ అవ్వచ్చు. అంటే ఒకవేళ మీరు ఒక నిమిషం మాతాజీ, మీరు రిజిస్టర్ చేసుకొని రావట్లేదా ప్రభుజీ? లేకపోతే మీరు ఎవరి దగ్గరైనా తీసుకొని లేదు, వచ్చారు లింక్ ఇది? వేరే వాళ్ళు ఇలా ఇండియాలో నాకు తెలిసిన వాళ్ళదో ఈ అచ్చా. క్లాసెస్ జాయిన్ అవుతున్నారంటే సరే నేను కూడా జాయిన్ అవుతా అని లింక్ తీసుకున్నాను అనమాట వాళ్ళ దగ్గర. ఓకే. సో అలా నేను జాయిన్ అవుతున్నాను. అలాంటి వాళ్ళకి ఎలా మాతాజీ? ప్రభుజీ మీ నేమ్ మీరు జాయిన్ అవ్వటానికి రెడీగా ఉన్నారా ప్రభుజీ? లెవెల్ 2 కోర్సు. అదే నా ఫోన్ నెంబర్ మీకు మెసేజ్ చేస్తాను ఇక్కడ చాట్లో కావాలంటే. ఓకే నేను యుఎస్ లో ఉంటాను యాక్చువల్లీ. నా యుఎస్ నెంబర్ ఇస్తాను, అది మీరు గ్రూప్ కి యాడ్ చేస్తే. ప్రభుజీ అక్కడ లావణ్య మాతాజీ గారు ఉన్నారు. హరే కృష్ణ, లావణ్య మాతాజీ గారు ఉన్నారా? నేను చూసుకుంటాను మాతాజీ, నంబర్ ఆ, నేను నోట్ చేసుకుంటాను. లెవెల్ ఆ. 2కి నేను మిమ్మల్ని రిజిస్టర్ చేస్తాను ప్రభుజీ. మీ నంబర్ నేను తీసుకుంటాను. నేను మెసేజ్ చేస్తున్నాను చాట్లో. షీలా మాతాజీ గారు ఉన్నారు మాతాజీ. మాతాజీ గారికి పెడితే యాడ్ అయిపోతారు ప్రభుజీ గారు. నేను యాడ్ చేస్తాను. ప్రభుజీ వన్ మోర్ థింగ్ ఏంటంటే మీ వాళ్ళు ఎవరైనా ఉన్నా కూడా ఈ కోర్సెస్ కి జాయిన్ చేయించండి ప్రభుజీ. ఏంటంటే మనకి కృష్ణుడికి సేవ చేసినట్టు అవుతుంది, ఇంకా వాళ్ళకి జ్ఞానాన్ని పంచినట్టు అవుతుంది ప్రభుజీ. షూర్ మాతాజీ, షూర్ షూర్. ఆ, మీకు ఈ లెవెల్ 2లో యాడ్ చేస్తారు. ఇంకోటి ఏంటంటే అది సదాచార క్లాసెస్ అవి కూడా ఉంటాయి, కానీ అవి వీక్ లో 1 డేనే ఉంటుంది. అంటే ఈ 2 క్లాసెస్ లో కూడా జాయిన్ అవ్వచ్చు. అందులో ఆప్షన్స్ ఉంటాయి అనమాట. అందులో అయితే మేబీ మాతాజీ రెండిట్లో యాడ్ చేస్తారు మిమ్మల్ని. ఓకే. ఓకేనా ప్రభుజీ? సదాచార్ కూడా జాయిన్ అవ్వండి ప్రభుజీ. సదాచార్ జాయిన్ అవ్వండి, ఇది జాయిన్ అవ్వండి. ఈ ఓకే. లెవెల్ 2 ఏంటంటే ఎగ్జామ్స్ అవి ఉంటాయి. ఓకే. వినొచ్చు, ఎగ్జామ్ రాయలేని వాళ్ళు కూడా వినొచ్చు లెవెల్ 2 జాయిన్ అయినా కూడా. యా మీరు నంబరు పెట్టారు చాట్ మాతాజీ, చాట్ బాక్స్ లో పెట్టారు ప్రభుజీ. దయా ప్రభుజీ గారా ప్రభుజీ? యా మ్యామ్. ఓకే. ఇంకా ఎవరికైనా ఏదైనా డౌట్స్ ఉంటే కూడా అడగొచ్చు. హరే కృష్ణ. మీ పేరు ప్రభుజీ? నా పేరు వచ్చేసి దయావంత్. ప్రభుజీ ఇది నెక్స్ట్ మంత్ కూడా కోర్స్ ఉంటుంది, అది లింక్ వస్తుంది, అందులో మీరు జాయిన్ అవ్వచ్చు. అప్పుడు కూడా లింక్ ఆ ప్రభుజీకి రాదులేండి మాతాజీ. అంటే నెక్స్ట్ మంత్ ఇప్పుడు మనకి మళ్ళీ కోర్సు స్టార్ట్ అవుతుంది కదా, ఇది అది నెక్స్ట్ పెడతారు. మంత్ మీరు జాయిన్ అవ్వచ్చు ప్రభు. ఓకే. నెక్స్ట్ యా మంత్ అంటే 14th నుంచి క్లాసెస్ స్టార్ట్ అవుతాయి, మళ్ళీ 18 days క్లాసెస్. మీరు ఓకే. ఇంకొకసారి వినాలనుకున్నా కూడా దాంట్లో కూడా జాయిన్ అవ్వచ్చు అందరూ. యా ఇది అండ్ లెవెల్ 2 రెండు సైమల్టేనియస్ గా విందామని అనుకుంటున్నాను నేను ఫ్రెష్ గా ఆ కంప్లీట్. ప్రభుజీ ఆ లింక్ మాతాజీ గారు మీకు పెడతారు చూడండి, మీ నెంబర్ తీసుకున్నారు కదా, ఆ యా న్యూ క్లాసెస్ లో కూడా జాయిన్ అవ్వండి, ఆ గ్రూప్ లో జాయిన్ అవ్వండి ప్రభుజీ. అన్ని మెసేజెస్ వస్తాయి. ఓకే. షూర్ షూర్. యా నేను జాయిన్ నెక్స్ట్ అవుతాను. మంత్ ఇప్పుడు క్లాస్ స్టార్ట్ అవుతుంది కదా, అందులో యా మీకు మీరు ఆ లింక్ పెట్టుకుంటే అందులో ఆ గ్రూప్ లో యాడ్ అయిపోతే మీకు అన్ని మెసేజెస్ వస్తాయి. అయినా కానీ ఈ లెవెల్ 2 మీరు జాయిన్ అవ్వాలనుకుంటున్నారు కదా, మాతాజీ యాడ్ చేస్తారు మిమ్మల్ని. యా యా యా
థ్యాంక్ యూ ప్రభుజీ, థ్యాంక్ యూ సో మచ్. లెవెల్ 2 నేను యాడ్ చేస్తాను. లెవెల్ 1 లో కూడా మిమ్మల్ని యాడ్ చేస్తాను ప్రభుజీ. లెవెల్ 1 మనకి 18 డేస్ క్లాసెస్. 18 డేస్ క్లాసెస్ మనకి రేపు ఏప్రిల్ 14th నుంచి స్టార్ట్ అవుతాయి. నేను మిమ్మల్ని లెవెల్ 1 లో కూడా జాయిన్ చేస్తాను. అది మీకు వస్తుంది, మీకు లింక్ వస్తుంది, వాట్సాప్ లింక్. మీరు జాయిన్ అవ్వండి. మీకు ఏ టైం కావాలో ఆ టైం చూస్ చేసుకోండి, చూస్ చేసుకుని జాయిన్ అవ్వండి. ఇంకా ఎవరికైనా డివోటీస్ కి డౌట్స్ ఉంటే అడగొచ్చు. హరే కృష్ణ. ప్రభుజీ ఏదైనా బుక్స్ కావాలన్నా కూడా మనకి ఆన్లైన్ లో అవైలబుల్ ఉన్నాయి, అందరికి చెప్తున్నాము. ఇంకోటి ఏంటంటే అది మనకి జపా బ్యాగ్ ఇవన్నీ కూడా మీరు తెప్పించుకోండి. అందరూ కూడా ఆన్లైన్ లో తెప్పించుకోండి. ఇస్కాన్ మ్యాంగ్లూర్ లో మనకి ఫంక్షన్స్ ఉంటాయి అనమాట, ఆ లింక్స్ కూడా వస్తుంటాయి. అందరినీ అటెండ్ అవ్వమని చెప్తుంటారు నామనిష్ట ప్రభుజీ గారు. సో మేబీ అన్ని లింక్స్ వస్తుంటాయి గ్రూప్స్ లో. ఒకవేళ అది లింక్ క్లిక్ అయ్యి సరిగా రాలేదు అని చెప్తే మనకి అడ్మిన్స్ చెప్తే వాళ్ళైనా చేస్తారనమాట. మాతాజీ, so we request all the devotees please join the level 2 classes and ఎవరికైనా ఏదైనా అంటే మళ్ళీ మీరు రిలేటివ్స్ ఫ్రెండ్స్ కి చెప్పేసి వాళ్ళని కూడా జాయిన్ చేయండి. we request all the devotees once again please join the level 2 course also. అది కూడా ఫ్రీ అన్నమాట. థ్యాంక్ యూ మాతాజీ. హరే కృష్ణ. థ్యాంక్ యూ టు ఆల్ ద డివోటీస్. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. ఐఎమ్ ఆల్సో ఫ్రమ్ యుఎస్. ప్లీజ్ చెప్పండి మాతాజీ. ఏంటంటే ఐ వుడ్ లైక్ టు ఏంటంటే సెకండ్ లెవెల్లో కూడా జాయిన్ అవ్వాలని ఉంది. బట్ కాకపోతే ఏంటంటే యూ హ్యావ్ మెన్షన్ దట్ వీ హ్యావ్ టు టేక్ ద ఎగ్జామ్స్ అండ్ అది కదా. నేను ఐ డోంట్ థింక్ ఐ హ్యావ్ దట్ కెపాసిటీ టు టేక్ ద ఎగ్జామ్స్. మాతాజీ ఒక్క నిమిషము. ఇది లెవెల్ 2 ఎగ్జామ్స్ ఎప్పుడు ఉంటాయంటే మొత్తం కోర్స్ కంప్లీట్ అయిపోయిన తర్వాత ఉంటుంది మాతాజీ. అది కూడా 1 2 3 4 ఒక క్వశ్చన్ ఉంటుంది, దానికి ABCD అనేది ఉంటుంది అనమాట. అందులో మనము క్లిక్ చేస్తే సరిపోతుంది. ఐ మీన్ ప్రిపేర్ అవ్వాలా వాటికి? అంటే ఇప్పుడు రోజు క్లాసెస్ వింటుంటారు కదా మాతాజీ, అవే క్వశ్చన్స్ ఉంటాయి అందులో. అంటే జస్ట్ నాలెడ్జ్ కోసం పెట్టారనమాట. ఓకే ఓకే. అది మ్యాండేటరీ అంత డిఫికల్ట్ ఉండదు మాతాజీ, అది డిఫికల్ట్ గా ఉండదు అది. ఓకే ఓకే. ఏంటంటే ఎగ్జామ్స్ తీసుకోవాలి అని అంటే లైక్ ప్రిపేర్ అవ్వడము కొంచెం కష్టం అవుతుంది, ఎందుకంటే బై ద టైమ్ ఐ కమ్ హోమ్ ఇట్ ఈస్ ఆల్మోస్ట్ 6 o'clock. మాతాజీ అట్లా చెప్పండి మాతాజీ. ఎగ్జామ్ కు ప్రిపేర్ కాలేని వాళ్ళు ఉన్నా కూడా లెవెల్ 2 మీకు ఏంటంటే ప్రతి శ్లోక కూడా ఎక్స్ప్లెయిన్ చేయబడుతుంది, ఎక్స్ప్లెయిన్ చేస్తారు. కాబట్టి అందరూ జాయిన్ అవ్వండి లెవెల్ 2 లో. లెవెల్ 2 లో జాయిన్ అయిపోయి అందరూ వినండి భగవద్గీత ఫుల్ అన్ని. ఇప్పుడు నేను ఒక అధ్యాయం మీకు ఒక్క రోజులో చెప్పేస్తున్నాను. అది అవును, ఒక్కొక్క మీకు 2-3 శ్లోకాలు అయితే అంతే, అంత డెప్త్ చెప్తారనమాట. ఏంటి దాన్ని ఎలా అప్లై చేసుకోవాలి లైఫ్ లో, ఏంటి దాని మూలంగా మనకి ఏంటి ఉపయోగం అన్నది కూడా చెప్తారనమాట మనకి. మాతాజీ వన్ మోర్ థింగ్, మీరు ఎగ్జామ్స్ కి అంటే డోంట్ బి థింక్ రాంగ్, అవి చాలా స్మాల్ గానే ఉంటాయి, మనకి ఆప్షన్స్ లాగా ఉంటాయి, అది క్లిక్ చేస్తే సరిపోతుంది. ఇంకోటి ఏంటంటే మాతాజీ ఇప్పుడు లెవెల్ 2 తర్వాత కూడా చాలా కోర్సెస్ ఉన్నాయి. భక్తి శాస్త్రి ఉంది, భక్తి వైభవ్ ఉంది, అలా చాలా కోర్సెస్ ఉన్నాయి. అందుకోసమనే వీ హ్యావ్ టు ప్రిపేర్ టు లెవెల్